సో ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 2 క్లాస్లో 2వ అధ్యాయం 3వ రోజు అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినీతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. ताप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्तवृंद. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम राम हरे राम राम हरे हरे. హరే కృష్ణ అందరికి. సో హరే కృష్ణ మాతాజీ. ఈ 2వ అధ్యాయం పేరు సాంఖ్యయోగం అని చూసాము. మరి సాంఖ్యయోగంలో ఆత్మకు సంబంధించిన జ్ఞానం చూస్తున్నాము. దానిలో మీకు ఏది గుర్తున్నా సరే ఎన్నో విషయాలు చూసాము. ముఖ్యమైన పాయింట్స్ 18 డే క్లాస్లో చూసాము, మళ్ళీ ఇప్పుడు చూస్తున్నాం వివరంగా. కాబట్టి వాటిల్లో అయినా మీరు ఏది విన్నారో గుర్తుంటే కొన్ని పాయింట్స్ అయినా మరి చాట్ బాక్స్లో పెట్టండి, చూద్దాము. మరి ఈరోజు కంటిన్యూ చేయాలంటే కొన్ని మరి ఆ విషయాలు మనం సడన్గా నిన్న వదిలిపెట్టిన దానికన్నా అవి దగ్గర నుండి కన్నా మరి మనం కొంచెం రివైజ్ చేస్తే బాగుంటుంది. సో మీరు గుర్తు తెచ్చుకోవచ్చు, ఎంతవరకు గుర్తుందనేది చూడవచ్చు. సో కంటిన్యూయేషన్ బాగుంటుంది. సో ఇలా కంటిన్యూ చేసినప్పుడు మీరు ముందు రోజు ఏం చెప్పుకున్నామో ఒక్కసారి చూసుకుని రండి క్లాస్కి. అప్పుడు చక్కగా మీరు ఏదైనా పాయింట్స్ ఉన్నా అడిగినప్పుడు చెప్పొచ్చు. మీకు కూడా వినడానికి కంటిన్యూయేషన్ అర్థమవుతుంది. ప్రతిదీ కూడా మరి అప్పటికప్పుడు మీరు నెక్స్ట్ శ్లోకాలకు జంప్ చేస్తే మనం ముందేం చెప్పుకున్నాం గుర్తుండకపోతే సరి అయినటువంటి బెనిఫిట్ మనకి రాదు. కానీ ఒక్కసారి మీరు ఆ పాయింట్స్ ముఖ్యమైనవైనా కొన్ని చూసుకుని రావచ్చు. మీ అందరి దగ్గర ఆన్లైన్ పీడిఎఫ్ అన్నా ఉండాలి, మీ దగ్గర అసలు యాక్చువల్ భగవద్గీత బుక్ అయినా ఉండాలి. సో బుక్ లేని వాళ్ళు ఎవరైనా ఉంటే భగవద్గీత తీసుకుని ఉంచుకోండి, లేదంటే ఆన్లైన్ కాపీ అయినా చూసుకోండి. అది సో అందుకని మీరు చూస్తే నయం. మరి లేదంటే మళ్ళీ ఎక్కడికక్కడ మనకి కంటిన్యూషన్ లేకపోతే ఏదో కొత్తగా ఉన్నట్టుంటుంది, సబ్జెక్ట్ అంతగా మనకు అవగాహన ఉండదు. సో లాస్ట్లో ఏం చెప్పాడు మరి లాస్ట్లో భగవంతుడు ఏం చెప్పారు? అవాచ్య మరి ఇది నువ్వు ఇలా వెళ్ళిపోయావంటే నీ శత్రువులందరూ నిన్ను ఎన్నో మాటలతో వారిని నిర్దయగా నిన్ను విమర్శిస్తారు, నీ సామర్థ్యాన్ని నిందిస్తారు. ఇంతకంటే దుఃఖకరమైంది ఇంకేదైనా ఉందా? మరి
నువ్వు నిన్నందరూ చులకన చేస్తారు, ఈ సేనాపతులందరూ నీవంటే ఎంతో గౌరవంతో ఉన్నారు, నువ్వెంతో గొప్ప వీరుడు అని అందరికీ తెలుసు, వాళ్ళకి ఆ గౌరవం ఉన్నది. నువ్వు ఇప్పుడు ఇలా వెళ్ళిపోయావంటే నిన్ను ఎంతో చులకన చేస్తారు, నీ గురించి రకరకాలుగా వాళ్ళ ఇష్టం వచ్చినట్లు మాట్లాడుతూ నీ సామర్థ్యాన్నే నిందిస్తారు. ఇంతకంటే నీకు దుఃఖకరమైంది ఇంకేదైనా ఉందా? హతోవా ప్రాప్స్యసి స్వర్గం, ఒకవేళ యుద్ధ రంగంలో చంపబడితే స్వర్గాన్ని పొందుతావు, అదే జయిస్తే రాజ్యం అనుభవించవచ్చు, ఏదో ఒకటి నువ్వు ముందు ఏది జరిగితే అది జరుగుతుంది, కాబట్టి నువ్వు లేచి యుద్ధం చేయటానికి కృతనిశ్చయుడుగా యుద్ధం చేయడానికి లేచి నిలబడు అని చెప్పి నిన్న చెప్పారు. సో ఇక్కడ నుండి మనకి బుద్ధి యోగం లేదా కర్మయోగము అంటే ఏమిటి అన్నది క్లియర్గా చెప్పడం ప్రారంభించారు. ఇప్పటి వరకు నువ్వు ఇలా వెళ్ళిపోవడం వల్ల నీకు మరి ఏమి ఉపయోగం అని చెప్పి చెప్పడం జరిగింది. నిన్ను అగౌరవపరుస్తారు, మరి గౌరవనీయుడైన వాడికి నువ్వు నీ డ్యూటీ నువ్వు చేయకపోతే నీకు తప్పనిసరిగా పాపం వస్తుందన్న పాయింట్ కూడా చెప్పారు. కర్మయోగం గురించిన ఫస్ట్ పాయింట్ ఏమిటి అంటే ఎవరి డ్యూటీస్ వాళ్ళు చెయ్యాలి, చేయకపోతే పాపం. సో మనమైనా అంతే, మన డ్యూటీస్ ఏదైనా ఉంది అంటే ఇక్కడ అర్జునుడికి యుద్ధం చేయడం, క్షత్రియుడు కాబట్టి ఆ టైంలో అక్కడ యుద్ధం చేయడం అతని డ్యూటీ, ఎప్పుడు పడితే అప్పుడు వెళ్ళి అందరి మీద యుద్ధం చేయడం కూడా కాదు. ఎవరు ఇది యుద్ధం జరుగుతుందని పెద్దలు అందరూ ఒప్పుకుని నిర్ణయించారు కాబట్టి అది కరెక్ట్ అయిన యుద్ధం. అటుపక్షాల వాళ్ళు ఒప్పుకున్నారు, ఇటుపక్షాల వాళ్ళు ఒప్పుకున్నారు, పెద్దలందరూ రాయబారాలు చేసి ఇక ఏ మార్గం లేదు, ఇక ఇదే మార్గం అని అందరూ ఒప్పుకున్నారు. సో ఒప్పుకుని వచ్చారు కాబట్టి అలాంటి అప్పుడు క్షత్రియుడైన వాడు అక్కడ ఉన్నవాడు యుద్ధం చేయడం ధర్మమే అని చెప్తున్నారు. సో అది నీ డ్యూటీ. ఇప్పుడు వచ్చావు, ఫైనల్గా అందరూ ఒప్పుకుని ఇక్కడికి వచ్చారు. ఎందుకు అంటే ఆ పనిలో పాల్గొనడానికి, ఎవరి రాజ్యాన్ని సంరక్షించుకోవడం నీ డ్యూటీ, అందుకని నువ్వు చెయ్యాలి. ఇప్పుడు ఈ ధర్మయుద్ధం అందరూ ఒప్పుకున్న యుద్ధం అంటున్నారు. ధర్మయుద్ధము అధర్మయుద్ధం, అది దుర్యోధనుడి పట్ల అధర్మం ఉన్నది, సో వీళ్ళకి అది రక్షించుకోవడం ధర్మమే. ఏదేమైనా యుద్ధం అన్న తర్వాత అక్కడికి వచ్చిన ప్రతి క్షత్రియుడు మరి యుద్ధం చేయవలసిన బాధ్యత ఉన్నది. సో బాధ్యత నిర్వర్తించకపోతే పాపమే అంటున్నారు. సో మనలాంటి వాళ్ళు, మనకి యుద్ధం అనే బాధ్యత లేకపోయినా మన జీవన పోరాటంలో మనకున్న బాధ్యతలే మన యొక్క యుద్ధం అనుకోవచ్చు అన్నమాట. సో మన డ్యూటీస్ని మనం చెయ్యకపోతే ఎవరిమైనా అది పాపమే అని చెప్తున్నారు. ఒకవేళ నీ స్వధర్మాన్ని నువ్వు చేయకుండా ఉన్నావు అంటే ధర్మాన్ని అలక్ష్యపరిచినందుకు నిక్కముగా పాపం చెందగలవు. తప్పనిసరిగా నీకు నీ డ్యూటీ నువ్వు చేయకపోతే నువ్వు నీ ధర్మాన్ని నువ్వు వదులుకున్నట్లే, అందుకని తప్పనిసరిగా నీకు పాపం వస్తుంది అంటున్నారు. అంటే మనం తెలుసుకోవాల్సింది కూడా అది, డ్యూటీ ఎవరి డ్యూటీస్ వాళ్ళు చేయకపోతే అది పాపం అని చెప్పి ఫస్ట్ పాయింట్ చెప్పారు. ఆ తర్వాత ఇక్కడ అర్జునుడి యుద్ధం కాబట్టి నీ డ్యూటీ నువ్వు చేయకపోతే అందరూ నిన్ను అగౌరవంగా చూస్తారు, మరి నువ్వు పిరికివాడివంటారు, మరి నిన్ను గురించి రకరకాలుగా ఇలా చెప్పుకుంటారు అని చెప్పి నీకు అంతకంటే దుఃఖకరమైనది ఇంకేమైనా ఉన్నదా అని చెప్పి, పోయావంటే స్వర్గం వస్తుంది, ఉన్నావంటే రాజ్యం వస్తుంది, ఏదో నువ్వు లేచి నువ్వు ముందు నీ డ్యూటీ నువ్వు చెయ్యి అని చెప్పి ఆ తర్వాత ఏం చెప్పారంటే సుఖ దుఃఖే సమీకృత్వ, కాబట్టి లేచి యుద్ధం చెయ్యి అన్నారు కదా, ఆ యుద్ధము నీ డ్యూటీ ఎలా డ్యూటీ చేయకపోతే పాపం అన్నారు. ఆ డ్యూటీ అనేది ఎలా చేయాలి? ఫస్ట్ పాయింట్ డ్యూటీ వదిలిపెడితే పాపం, సెకండ్ పాయింట్ ఆ డ్యూటీని అసలు నువ్వు ఎలా చేయాలి అనేది కూడా చెప్తున్నారు. మనం ఎవరైనా సరే మన డ్యూటీస్ని వదిలితే పాపము, రెండు మన డ్యూటీస్ ఏ విధంగా చేయాలో భగవంతుడు ఇక్కడ చెప్తున్నారు. సుఖ దుఃఖే సమీకృత్వా లాభౌ జయా జయౌ తతో యుద్ధాయ యుజ్యస్వ నైవం పాపమవాప్స్యసి. సో సుఖంలో అయినా సుఖ దుఃఖాలు కానీ, లాభ నష్టాలు కానీ, జయాపజయాలు కానీ లెక్క చేయకుండా యుద్ధం కోసమే యుద్ధం చెయ్యి. అలా చేసినట్లయితే నువ్వు పాపాన్ని పొందవు. సో అర్జునుడిని నీ డ్యూటీ అయిన యుద్ధం నువ్వు చేయకపోతే పాపం. అయితే ఆ యుద్ధం నువ్వు ఎలా చేయాలి అంటే దానివల్ల అంటే సుఖాలొద్దు,
నాకు అంటున్నాడు కదా, సుఖం అని కానీ దుఃఖం అని కానీ లాభం కానీ నష్టం కానీ జయమైనా అపజయమైనా ఏదొస్తే అది వస్తుంది. వాటి గురించి నువ్వు వాటి మీద ధ్యాస పెట్టకుండా నువ్వు చేయవలసిన పని మీద ధ్యాస పెట్టి చెయ్యి అని అర్థం. సో నువ్వు అవన్నీ లెక్క చేయకుండా యుద్ధం కోసమే యుద్ధం చేయి. అదేమిటబ్బా, యుద్ధం చేసినప్పుడు జయాపజయాల గురించి లెక్క చేయకుండా ఎలా ఉంటాము అనే డౌట్ రావచ్చు. ఇక్కడ పాయింట్ ఏమిటంటే, జయం వస్తుందా అపజయం వస్తుందా, వాళ్ళు పోతారా నేను పోతానా, ఇటువంటి ఆలోచనలు పెట్టుకుంటూ కూర్చుని అసలు చేతిలో ఉన్న పని మీద శ్రద్ధ లేకుండా ఉన్నప్పుడు, దాని మీదే మైండ్ పెట్టినప్పుడు పని సక్సెస్ఫుల్ కాదు. మన యొక్క మనకి కర్మబంధాలు కూడా ఏర్పడతాయని ముందు ముందు చెప్తున్నారు. సో మనం చేయవలసింది ఏదో ముందు ఆలోచనలు పక్కన పెట్టి చేయవలసిన డ్యూటీ మీద కాన్సన్ట్రేట్ చేసి ఆ పని చేయండి. ఏం వస్తుంది అన్న దాన్ని పక్కన పెట్టండి. వచ్చేది ఏది వస్తుందో తర్వాత అదే వస్తుంది. మీరు చేసిన దానిని బట్టి మనకి ఏది ప్రాప్తమో అది వస్తుంది. ముందు పని సర్వ్యంగా చేయడం మీద పెట్టండి. ఇది జరుగుతుందా అది జరుగుతుందా, అది వస్తుందా ఇది వస్తుందా, పేరు వస్తుందా ఇది వస్తుంది, ఇవన్నీ ఆలోచించొద్దు. చేయవలసిన డ్యూటీ చెయ్యండి. అట్లా చేస్తే నీకు ఏ పాపాలు ఉండవు అని చెప్తున్నారు. వాళ్ళని చంపి నేను సుఖంగా ఉందాము, వాళ్ళదంతా తీసేసుకుందాము, వాళ్ళకి అలాగే జరగాలి, నన్ను ఇలా చేశారు కదా, ఇటువంటి ఆలోచనలతో చేస్తే ఏమైనా పాపాలు ఇవి రావచ్చు. నువ్వు ఏ ఆలోచన లేకుండా నువ్వు నా డ్యూటీ ఇక్కడ ఉన్నాను యుద్ధం చేయడం, ఏది అయితే అది అవుతుంది, నేను చేయవలసిన పని నేను చేస్తానంటూ వేరే భావాలు ఆ టైంలో పెట్టుకోకుండా నువ్వు చేయవలసిందేదో చెయ్యి. అప్పుడు నీకే పాపాలు రావు అని చెప్పి భగవంతుడు ఫస్ట్ ఈ కర్మయోగం అనేది దాని కాన్సెప్ట్ని ఎలా ఉంటుంది, కర్మయోగం ఎలా చేయాలనేది ఫస్ట్ ఇక్కడ ప్రారంభించారు. ఒకటి, డ్యూటీ వదలకూడదు, వదిలితే పాపం. ఆ డ్యూటీ ఎలా చేస్తావు అంటే, అది లాభం వస్తుందా నష్టం వస్తుందా జయం వస్తుందా అపజయం వస్తుందా అనేది ఆలోచించకుండా నీ డ్యూటీ నువ్వు చెయ్యి. ఇక్కడ అర్జునుడి డ్యూటీ యుద్ధం చేయడం కాబట్టి నువ్వు యుద్ధం అలా చెయ్యి, ఇవన్నీ ఆలోచించకుండా. ఇలా చేస్తే ఎందుకు అలా చెయ్యాలి అనే డౌట్ వస్తే, అలా చేస్తే నీకు ఏ పాపము కలగదు అని పాపమే వస్తుంది అంటున్నాడు కదా, నాకు సుఖాలు వద్దు, సుఖాలు వస్తాయేమో, రాజ్యం సంపాదించేస్తానంటే మళ్ళీ ఎక్కడో అహంకారం, నేను తప్పకుండా వీళ్ళందరినీ చంపగలను, చంపేస్తే మరి పాపం వాళ్ళు పోతారు, తర్వాత ఏమో మరి నాకు అట్లాంటి సుఖాలు వద్దు, రాజ్యం వస్తుంది చాలా సుఖంగా ఉంటానని అనిపించడం లేదు, సుఖాలు వద్దు, పాపమే కదా వస్తుంది అంటున్నాడు కదా. సో నువ్వు ఈ రకంగా గనక లాభం వస్తుందా నష్టం వస్తుందా పేరు వస్తుందా అది వస్తుందా ఇవన్నీ కాకుండా నువ్వు యుద్ధం కోసం యుద్ధం చేయి, నీ డ్యూటీ నువ్వు చేయి, అప్పుడు నీకు ఏ పాపము రాదు. సరే, కొన్ని ఆన్సర్స్ వచ్చాయి నిన్నటి విషయాలు. మంజుల మాతాజీ, పుట్టిన జీవికి మరణం ఉంటుందన్నమాట సత్యం, ఆత్మదేహాలు మారుతుందని తెలియజేశారు. వెరీ గుడ్. సో ముఖ్యమైన పాయింట్స్ అవి రెండు కూడా. ఇంకా ఆత్మకు జన్మ మరణం లేదు. వెరీ గుడ్. సో ఈ మూడు కూడా కరెక్ట్ ఇంపార్టెంట్ పాయింట్స్ ఆత్మను గురించి మనం చూసిన విషయాలు. వెరీ గుడ్. సో ఆత్మతత్వం ఆ రకంగా మనం ఫస్ట్ ఈ సెకండ్ చాప్టర్లో చూస్తాం. పుట్టిన వాళ్ళకి మరణం తప్పదు, మరణించిన వాళ్ళకి మళ్ళీ పుట్టుక తప్పదు, ఇది ఎలాగూ జరిగేదే. కాబట్టి అనివార్యమైన దానికోసం నువ్వు శోకించవద్దు. పుట్టామంటే మరణం గ్యారంటీ, మరణించారంటే మళ్ళీ పుట్టడం గ్యారంటీ. కాబట్టి అన్ని దేహాల్లో ఉండే ఆత్మకి ఎలాగూ మరణం లేదు. అందువల్ల నువ్వు ఎవరు మరణిస్తారని నువ్వు అనుకోక్కర్లేదు, దుఃఖించక్కర్లేదు. ఎందుకంటే ఆత్మకు చావు లేదు. ఆత్మ అజోనిత్య శాశ్వతోయం పురాణం అని చూసాం కదా. ఆత్మ మరి కొత్త బట్టలు, మనం పాత బట్టలు తీసి కొత్త బట్టలు వేసుకున్నట్లు ఆత్మ కూడా మరి కృషించిన శరీరాలు వదిలి కొత్త శరీరాన్ని స్వీకరిస్తుంది. ఆత్మ అజో, పుట్టుకలేనిది, నిత్యమైనది, శాశ్వతమైనది. శరీరం పోయినా ఆత్మ మాత్రం పోదు అని చూసాం. సో కాబట్టి నువ్వు మరి ఇక ఈ అతోవా ప్రాప్స్, ఒకవేళ మరణిస్తే స్వర్గము, జయించావంటే రాజ్యం వస్తాయి, లేచి యుద్ధం చెయ్యి అని చెప్పడం జరిగింది. సో అది ఇక్కడ కాబట్టి మరి నువ్వు
ఆ రకంగా పనిచేసావు అంటే నీకు ఇంకా పాపం అనేది ఏది, లాభ నష్టాలు, సుఖ దుఃఖాలు, జయాపజయాలు అన్ని ప్రక్కన పెట్టు. వాటి గురించి ఆలోచన కాకుండా నువ్వు చేయవలసింది నువ్వు చెయ్యి. ఏది ప్రాప్తం అయితే అది అనుకుంటూ నువ్వు చేయవలసిన బాధ్యత నువ్వు చెయ్యి. అంతేగాని అది ఇది వస్తుందా రాదా అని వాటి విషయంలో నువ్వు మైండ్ దాని మీద పెట్టకుండా నీ డ్యూటీ నువ్వు చేసావంటే నీకు తప్పనిసరిగా మరి ఇక అప్పుడు నీకు ఏ పాపము రాదు. సో నీకు అప్పుడు ఏ పాపము పొందవు. జయాపజయాలు, లాభ నష్టాలు, సుఖ దుఃఖాలు లెక్కించకుండా యుద్ధం కోసమే యుద్ధం చేయి. అప్పుడు నీకు ఏ పాపము కూడా రాదు. ఏషాతే విహితా సాంఖ్యే బుద్ధిర్యోగే త్విమాం శృణు బుద్ధ్యా యుక్తో యయా పాఠ కర్మబంధం ప్రహాస్యసి. సో ఇలా ఇదంతా కూడా నీకు అవిహిత వర్ణింపబడింది ఏది, సాంఖ్యయోగంలో. మరి బుద్ధి యోగం అంటే ఫలాపేక్ష లేని యోగం, అంటే ఫలితం మీద ఆసక్తి లేకుండా చేయగల కర్మ అని చెప్పేసి అర్థం. బుద్ధి యోగం అంటే కర్మయోగం. సో ఆ బుద్ధి యోగం తూ కానీ ఇమాం దీనిని శృణు విను. సో ఇంతవరకు నేను నీకు ఈ సాంఖ్యయోగం అంతా కూడా వర్ణించి చెప్పాను. ఇప్పుడు ఫలాపేక్ష లేనటువంటి బుద్ధి యోగాన్ని నీకు చెప్తాను విను అని చెప్పి చెప్తున్నారు. సో బుద్ధ్యాయుక్తో తెలివితో గనక నువ్వు తెలివితేటలతో దేనితో అయితే పాఠ ఈ రకంగా పని చేసినట్లయితే కర్మబంధం ప్రహాస్యసి, నువ్వు కర్మబంధాలన్నింటి నుంచి కూడా విడుదల అవ్వగలవు అని చెప్పి భగవంతుడు చెప్తున్నారనమాట. సో నీకు ఇప్పటి వరకు ఈ సాంఖ్యయోగం అంటే ఆత్మతత్వం అంతా చెప్పాను. ఇప్పుడు ఫలాపేక్ష లేని కర్మ ఎలా ఉంటుందనేది వివరిస్తాను విను అని చెప్పి చెప్తున్నారు. సో ఇలాంటి జ్ఞానాన్ని గనుక నువ్వు అనుసరించావు అంటే కర్మబంధాల నుంచి నీవు బయటపడగలవు అని చెప్పి చెప్తున్నారు. సో ఈ రకంగా నువ్వు గనక ఫలాపేక్ష లేకుండా నీ డ్యూటీ నువ్వు చేస్తే నేను దాని గురించి చెప్తాను. ఇప్పుడు నీకు ఆత్మతత్వం అంతా క్లియర్గా చెప్పాను. ఇప్పుడు ఫలాపేక్ష ప్రతిఫలం మీద ఆసక్తి లేకుండా నువ్వు కర్మ చేయడం ఎలాగో చెప్తాను విను. బుద్ధియోగం గురించి నువ్వు గనక అలా ఈ జ్ఞానం ప్రకారం అంటే కర్మయోగం ప్రకారం గనక నువ్వు నడుచుకున్నావంటే నీకు కర్మబంధాల నుంచి విముక్తి వస్తుంది అని చెప్పి చెప్తారు. కర్మబంధాలు ఏర్పడితే మళ్ళీ జనన మరణ చక్రంలో ఉంటాం. కర్మబంధాల నుంచి విముక్తి దేనికబ్బా అనే క్వశ్చన్ వస్తే మనకి మైండ్లో దాని ఆన్సర్ ఏమిటి అంటే కర్మబంధాలు లేకపోతే జనన మరణ చక్రంలోంచి బయటపడతాం, అంటే మోక్షానికి మార్గము అని అర్థం అనమాట. సో కర్మబంధాలు ఉన్నంత వరకు ఇలా మళ్ళీ జన్మ వస్తూనే ఉంటుంది. సో నీకు అలా ఏ రకంగా మన డ్యూటీస్ చేస్తే ఈ కర్మబంధాల్లో చిక్కుకోమో నీకు చెప్తాను ఇప్పుడు విను అంటున్నారు. అని అది ఇప్పటి వరకు ఇది చెప్పాను. ఇప్పుడు ఫలాపేక్ష లేని కర్మ ఎలా ఉంటుందో నీకు ఎక్స్ప్లెయిన్ చేస్తాను విను. ఇలా గనక నువ్వు చేసావంటే ఫలాపేక్ష లేకుండా బంధాలన్నిటి నుంచి విముక్తి పొందుతావు. నేహాభిక్రమనాశోస్తి ప్రత్యవాయో న విద్యతే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. సో ఇలా ఈ కర్మయోగాన్ని ప్రారంభించి ఒకవేళ నువ్వు పూర్తి చేయలేకపోయినా అంటే అప్పు ఇలా ఎవరు చేయగలరు, అసలు ప్రతిఫలం మీద ఆసక్తి లేకుండా పని ఎలా చేస్తాము, మనకి ఇది అంత సాధ్యమయ్యేదైనా అనే నిరుత్సాహం పడకుండా మనం ఉండడానికి భగవంతుడు ఏం చెప్తున్నారంటే నువ్వు ప్రయత్నించి ఈ మార్గంలో కొంచెమైనా అసలు ట్రై చేస్తే నీ యొక్క ప్రయత్నం వృధా పోదు, అందులో తప్పు లేదు, దోషం లేదు. ఈ మార్గాన్ని నువ్వు కొంచెం ఆచరించినా సరే నిన్ను దారుణమైన భయం నుండి త్రాయతే మహతో భయాత్, మహాభయాన్నించి నిన్ను విడుదల చేస్తుంది. స్వల్పమప్యస్య ధర్మస్య, కొంచెమైనా ఈ ధర్మాన్ని నువ్వు పాటించావంటే నిన్ను మహాభయాన్నించి
విడుదల చేస్తుంది అని చెప్తున్నారు. ఇక్కడ గజేంద్ర మోక్షం చూపిస్తున్నారు. గజేంద్రుడి కాలు మొసలి నోట్లో చిక్కుకున్నప్పుడు భగవంతుని చివరికి అతను ప్రార్థిస్తే అప్పుడు భగవంతుడు వచ్చి రక్షించిన ఉదంతం భాగవతంలో స్టోరీ అది. సో అది ఇక్కడ చూపిస్తున్నారు. సో ఈ ప్రయత్నంలో మరి నష్టం కానీ హాని కానీ లేదు. నువ్వు చేయడం వల్ల ఈ మార్గంలో నువ్వు కొంచెం పురోగతి సాధించినా నిన్ను మహాభయాన్ని నుంచి మనిషినది రక్షిస్తుంది అని చెప్తున్నారనమాట. సో ఇలా మరి ప్రతిఫలాసక్తి లేకుండా కర్మ చేయడం చాలా గొప్ప. ఎందుకు అంటే కొంచెం అలా మనం ప్రయత్నించినా మనకి ఎటువంటి ఆటంకాలు ఉండవు. మరి ఆ కొంచెం స్వల్ప ప్రయత్నం కూడా నశించిపోదు అని చెప్తున్నారన్నమాట. మళ్ళీ దాని మీనింగ్ భాష్యంలో ఆ కర్మ మనకి కంప్లీట్గా మనం చేయలేకపోయినా కూడా రెండవసారి నుంచి మళ్ళీ మనకి వచ్చినటువంటి ఫలితం మాత్రం శాశ్వతంగానే ఉంటుంది. కొంచెం వచ్చినా సరే అది వృధా పోదు అని చెప్తున్నారు. ఇప్పుడు ఉదాహరణగా అజామిలుడు మరి తర్వాత తన ధర్మాన్ని పెద్దగా ఈ భావంతో ముందంతా చేయకపోయినా తర్వాత చివర్లో మరి భగవంతుడి కరుణ వల్ల 100కి 100 పాళ్ళు ఫలితాన్ని పొందారు అని ఇక్కడ మనకి ఒక చిన్న ఎగ్జాంపుల్ చెప్తున్నాను. సో ఈ మనం మొత్తం ఎంత ప్రపంచాన్నంతా పరిపాలించే రాజులైనా మరి ఈ ఆత్మని కనుక కోల్పోయినప్పుడు ఇంకో ఉపయోగం ఏముంది అని చెప్తున్నారన్నమాట. సో తప్పనిసరిగా ఈ ఆత్మతత్వాన్ని తెలుసుకోవడం, మరి మనం దానికి ప్రతిఫలాసక్తి లేకుండా ఇలా కర్మ చేసినప్పుడు మనకి ఈ మోక్షం కానీ ఆత్మతత్వం తెలుసుకోవడం కానీ ఇవన్నీ కూడా ఒకటే మీనింగ్ అని చాలాసార్లు చెప్పుకున్నాం. పరతత్వం అంటే ఏమిటబ్బా, ఆత్మతత్వం అంటే ఏమిటబ్బా, మరి భగవంతుని పొందడం, మోక్షం అంటే మళ్ళీ జనన మరణ చక్రం నుంచి విముక్తి, మళ్ళీ జన్మ పొందకుండా. అలాంటి స్థితి ఎప్పుడు వస్తుంది అంటే ఆత్మతత్వం తెలుసుకోవడం అంటే అది కూడా ఈ కర్మయోగం ద్వారా ఇలా చేసుకుంటూ పోతే కర్మని క్రమేణా ఆత్మతత్వం తెలుసుకున్న వాళ్ళు, అంటే ఈ కోరికలు సమత్వంతో కోరికలన్నిటి నుంచి బయటపడి ఆ సమత్వ స్థితిలో ఆత్మ యొక్క సచ్చిదానంద తత్వాన్ని మనం ప్రాక్టికల్గా అనుభవించి తెలుసుకోగలుగుతాం. సో అప్పుడు మోక్షానికి మనం రెడీ అయినట్లు, మనం భగవంతుడిని పొందగలిగినట్లు, సో భగవద్ధామానికి అర్హత పొందగలిగినట్లు. సో ఇలా ప్రాక్టీస్ చేసుకుంటూ పోతే ఏదొస్తే అది వస్తుంది. ముందు మన బాధ్యత మనం సక్రమంగా చెయ్యాలి అనుకుంటూ మనం పని చేసుకుంటూ పోతే అంత పర్ఫెక్ట్గా ఆ మార్గంలోకి ఈ రోజున రేపు రాలేకపోయినా ఆ ప్రయత్నం కూడా వృధా పోదు. అది అంత గొప్ప ప్రయత్నం. అలా ఉండగలగడానికి ప్రయత్నించడం కూడా మనస్ఫూర్తిగా మనకి ఉపయోగమే అని భగవంతుడు చెప్తున్నారు. సో అది సక్సెస్ అవుతుందా లేదా అనే సందేహం వద్దు. ముందు నీ ప్రయత్నం నువ్వు చేయి. నీ ప్రయత్నం కూడా నీకు మంచిదే. అలా ఉండడానికి నువ్వు ట్రై చేస్తే అది కూడా నిన్ను స్వల్పమప్యస్య ధర్మస్య, కొంచెం అయినా నువ్వు ఈ ధర్మాన్ని ఫాలో అయితే త్రాయతే మహతో భయాత్, నిన్ను మహాభయాన్ని నుండి అది కాపాడుతుంది అని భగవంతుడు ఈ శ్లోకంలో చెప్పారు. సో కొంచెమైనా సో ఈ మార్గంలో ఉండడం ముఖ్యం. ఏ మార్గం, ఏ పని చేసినా ఫలాసక్తి పక్కన పెట్టి ముందు పని సవ్యంగా చేయాలి, నా డ్యూటీని, దీనివల్ల అదొస్తుందా ఇదొస్తుందా అనే ఆలోచన పక్కన పెట్టి అని ఆ మార్గంలో. సో వ్యవసాయాత్మిక బుద్ధిర్ ఏకేహ కురునందన బహుశాఖా హి అనంతాశ్చ బుద్ధయో అవ్యవసాయినాం. సో ఈ రకమైనటువంటి మార్గంలో ఉన్నవాళ్ళు మరి వాళ్ళు స్థిర ప్రయోజనంతో, అంటే ఈ భావంలో స్థిరపడ్డ వాళ్ళు మరి వాళ్ళ బుద్ధి ఏకేహ ఒక్కదాని మీదే కాన్సన్ట్రేట్ అయి ఉంటుంది.
అంటే వాళ్ళ డ్యూటీ మీద కాన్సన్ట్రేట్ చేస్తారు. డ్యూటీ చేస్తే ఇది వస్తుందా, పేరు వస్తుందా, వాళ్ళు పొగుడుతారా, వీళ్ళు పొగుడుతారా, ఇంత లాభమా, అంత లాభమా, ఇవన్నిటి మీద ఉండదు వాళ్ళ మైండ్. నా డ్యూటీ చేయాలంటే సక్రమంగా నేను ఎలా చేయాలి ఈ పనిని అన్న దాని మీదే వాళ్ళ బుద్ధి ఒక్క లక్ష్యం మీదే ఉంటుంది, అంటే ఆ పని మీదే ఉంటుంది. బహుశాఖాహి అనంతాశ్చ, ఎన్నో రకాలుగా మరి మనం మన ఆలోచనలు బుద్ధి వెళ్ళిపోతే మన మైండ్ అవ్యవసాయన, అంటే ఈ స్థిర నిశ్చయం లేని వాళ్ళ బుద్ధి అనేక రకాలుగా ఉంటుంది. సో ఎవరైతే స్థిర ప్రయోజనంతో, ఏమిటి ప్రయోజనం అక్కడ, పని కరెక్ట్గా చెయ్యాలి మనం చేయవలసింది, అలా ఉన్నవాళ్ళు ఒక్క లక్ష్యంతోనే ఫోకస్ వాళ్ళ పని మీద పెడతారు. అలా కాకుండా ఈ బుద్ధి స్థిరంగా లేదనుకో, మీకు ఇటువంటి ఆలోచనలన్నీ వస్తూ ఉంటాయి. ఇది వస్తే ఏం వస్తుంది, ఇది చేస్తే అది వస్తుందా, ఇది వస్తుందా, వీళ్ళు పొగుడుతారా, వాళ్ళు పొగుడుతారా, ఇవన్నీ ఆలోచిస్తూ కూర్చుంటే అసలు పని సక్రమంగా ఎలా చేయగలుగుతాం మనం ప్రాక్టికల్గా ఆలోచించిన. సో అలా స్థిర నిశ్చయం లేని వాడి మైండే ఇలా ఎన్నో మిగిలిన విషయాల మీదకి వెళ్తూ ఉంటుంది. స్థిర నిశ్చయం ఉన్నవాడి మనస్సు పని మీదే లగ్నమయ్యి ఆ పనిని విజయవంతంగా చేయడానికి ప్రయత్నిస్తాడు. సో మన డ్యూటీ చేయాలి అన్నప్పుడు ముందు డ్యూటీ చేయకపోతే పాపం, డ్యూటీలు ఎవరి డ్యూటీ వాళ్ళు చేయాలి. అయితే ఆ డ్యూటీ కూడా అదొస్తుందా ఇదొస్తుందా అనే దాని మీద మైండ్ పెట్టకుండా నువ్వు డ్యూటీ మీదే కాన్సన్ట్రేట్ చేసి ఆ పని మీద ఆ పనిని చెయ్యి అని చెప్తారు. ఇప్పటి వరకు చెప్పిన విషయం అది కర్మయోగం గురించి. యామిమాం పుష్పితాం వాచం ప్రవదంత్య విపశ్చితః వేదవాతరతా పార్థ నాన్యదస్तीति వాదినః కామాత్మనః స్వర్గపరా జన్మ కర్మ ఫలప్రదాం క్రియా విశేష బహుళాం భోగైశ్వర్య గతిం ప్రతి. సో స్వర్గలోక ప్రాప్తి, ఉత్తమ జన్మ, అధికారం, ఇటువంటివన్నీ పొందడానికి ఎన్నో రకాల కర్మలు చెప్పారు వేదాల్లో. ఇదిగో నువ్వు ఈ పని చేస్తే నీకు స్వర్గలోక ప్రాప్తి వస్తుంది, ఈ పని చేస్తే నీకు ఉన్నత జన్మ వస్తుంది, ఈ పని చేస్తే నీకు గొప్ప అధికారం, పవరు, శక్తులు వస్తాయి అంటూ ఎన్నో కర్మలు వేదాలలో చెప్పారు. ఇటువంటి ఆకర్షణీయమైన మాటలు, మధురవాక్కులు, అంటే ఇటువంటివన్నీ స్వర్గలోక ప్రాప్తి వస్తుందా, మంచి జన్మ వస్తుందా అని అందరికీ ఆకర్షణీయంగా ఉంటాయి కదా ఇటువంటి మాటలు. అప్పుడు వాటి కాబట్టి ఇటువంటి వేదాల్లో చెప్పిన ఇటువంటి విషయాల పట్ల అల్పజ్ఞులు మాత్రమే అనురక్తులవుతారు. అంటే పెద్దగా జ్ఞానం లేని వాళ్ళే ఇటువంటి వాటి పట్ల ఆకర్షితులవుతారు. ఇవన్నీ తెచ్చుకోవాలి, ఉన్నత జన్మ, మరి స్వర్గ ప్రాప్తి అని. సో ఎవరు అంటే ఎందుకన్నారు ఈ మాట, అల్పజ్ఞులే అనురక్తులవుతారు అని? వాళ్ళు భోగం కోసం చూస్తున్నారు, ఇంకా ఏది సుఖాలు ఇంకా కావాలి, అందుకే స్వర్గానికి వెళ్తే ఎన్నో సుఖాలు వస్తాయి. సో స్వర్గ ప్రాప్తి, సో భోగ అనుభవం, సంపన్న జీవితం కోరుకునే వాళ్ళు ఇలాంటిది మించింది ఇంకొకటి లేదు. అబ్బా అంత స్వర్గలోక సుఖాలు వచ్చాయి, ఈ కర్మ చేశామంటే, ఈ పూజో ఈ వ్రతము మనకి స్వర్గలోక ప్రాప్తి, సో చేసి హాయిగా స్వర్గానికి వెళ్ళి అనుభవిద్దాం అనుకుంటున్నారు అంటే అక్కడ అర్థం ఏమిటి, వాళ్ళకి ఇంకా భోగాల మీద సుఖాల మీద కోరికతో వాళ్ళు ఇంకా అంతకంటే మించింది వేరే లేదు, ఇదే మనకి మన లైఫ్ తరింపజేసుకోవాలంటే స్వర్గలోక ప్రాప్తి అనుకుంటున్నారు. వాళ్ళు ఫుల్ నాలెడ్జ్ లేకపోబట్టే, అల్పజ్ఞానంతో అలా అంటున్నారు అనమాట. సో నార్మల్గా మనం ఏమనుకుంటాం, అబ్బా స్వర్గ ప్రాప్తి వస్తే హాయిగా స్వర్గానికి వెళ్ళొచ్చు అనుకుంటాం, కానీ అంతవరకే అనుకుంటున్నాం, మన జ్ఞానం లేదు. ఎందుకు అంటే ఇక్కడ చెప్తున్నారు స్వర్గప్రాప్తి నీకు సమస్తాన్ని ఇవ్వదు అన్న విషయం మనకు తెలియదు. ఏం జరుగుతుందట, స్వర్గప్రాప్తి వచ్చినా కూడా భోగైశ్వర్య ప్రసక్తానాం తయాపహృత చేతసాం వ్యవసాయాత్మిక బుద్ధి సమాధౌ నా విధీయతే. భోగానుభవం లేదా ఈ లౌకిక ఈ ప్రపంచంలో సంపదలకు మనం ఆకర్షితులమై మరి వాటితో మన మనస్సంతా కూడా ఇక మోహంతో నిండిపోయింది, ఆ సంపదల కోసం కోరికతో. అప్పుడు అంతేగాని అట్లాంటి మనస్సులో ఇక భగవంతుని గురించిన భక్తి అనేది కలగదు అంటున్నారనమాట. ఎప్పుడైతే ఈ సంపదల మీద సుఖాలు అనుభవించాలి అనే విపరీతమైన కోరికలు ఉన్నప్పుడు ఇక భగవద్భక్తి అనేది మనస్సులో ఉండదు అని చెప్తున్నారు. సో ఇక్కడ
సమాధౌ నా విధీయతే. ఆ సమాధి అనే స్థితి, సమత్వం, నియమితమైన మనసు అంటే బ్యాలెన్స్డ్ మెంటాలిటీ నీకు రాదు. ఈ భోగాలు కావాలి కావాలి, సుఖాలు అనుభవించాలి అనేటటువంటి కోరిక ఉన్నప్పుడు నీకు సమత్వం ఎలా ఉంటుంది? మరి కోరిక తీరకపోతే దుఃఖం వస్తుంది, కోపం వస్తుంది, కోరిక తీర్చుకున్న వాళ్ళ మీద జలసి వస్తుంది, అన్ని బ్యాడ్ థింగ్స్ వస్తాయి కోరికున్న దగ్గర నుండి. సో నీకు సమత్వం ఏమిటి? సమత్వం అంటే ఏం చెప్పుకున్నాం? ఎటువంటి రిజల్ట్ వచ్చినా మనం ఎఫెక్ట్ అవ్వకుండా, రియాక్ట్ అవ్వకుండా ఉండగలగటం. మంచి రిజల్ట్ వస్తే పొంగిపోవడం, గర్వపడటం, విపరీతంగా ఆనందించడం, అబ్బా అని అలా ఎగిరిపోవడం అది. అలాగే మంచి రిజల్ట్ కాదు అనుకున్నప్పుడు ఏ నష్టం వస్తే కురింగిపోవడం, మరి దుఃఖించడం, డిప్రెస్ అవ్వడం, మరి లాభం వచ్చిన వాళ్ళని చూసి జలసీ అవ్వడం, ఏదో కోపాలు తెచ్చుకోవడం, ఇవన్నీ నష్టం, మనకి ఇష్టం లేని రిజల్ట్ వస్తే వస్తాయి. కానీ ఇలా సమత్వంతో ఉండగలిగిన వాడు ఏదొచ్చినా, ఇప్పుడు ఇవన్నీ మనం ఎగిరిపోయినా సంతోషంతో, దుఃఖంతో కృంగిపోయినా జరిగేది జరగకుండా మానుతుందా? నెక్స్ట్ ఏం జరగాలో తప్పనిసరిగా చూసుకోవాల్సిందే. సో మనం దుఃఖపడి ప్రయోజనమే ఉంది, ఆనందపడి మాత్రం ప్రయోజనమే ఉంది. మనం చేయవలసింది చేస్తూనే ఉండాలి ఎప్పటికప్పుడు. సో ఆ రకమైనటువంటి అండర్స్టాండింగ్తో ఎప్పుడు కూడా మనం సమత్వంతో ఉండగలిగినప్పుడు, అదేంటి, దుఃఖం వస్తే, మరి నష్టం వస్తే దుఃఖించకుండా ఎలా ఉంటాము అనే డౌట్, దుఃఖిస్తావు. దుఃఖించడం వల్ల ఏమిటి నీకు వచ్చేది? మరి దుఃఖించడం వల్ల ఏ డిప్రెషన్లకో వెళ్తే తర్వాత చేయవలసిన పని చేసే శక్తి ఉంటుందా? మరి అది నువ్వు తట్టుకోగలిగి సంభాళించుకుని నువ్వు నిలబడ్డప్పుడే నువ్వు తరువాత ముందు ఏం చేయాలో మళ్ళీ సాగిపోవడానికి అవసరమైన పని చేయగలుగుతావు. సో ప్రాక్టికల్గా చూసినా అలా రియాక్ట్ అవ్వడం వల్ల ఉపయోగం లేదు. జరిగేది ఎలాగూ జరిగింది, జరుగుతుంది. మనం చేయగలిగింది ఏమిటి అంటే పనిని సక్రమంగా చేయగలగడం మన చేతిలో ఉంది. దాని నుండి ఏమొస్తుంది అన్నది మన చేతిలో లేదు. సక్రమంగా చేస్తే బాగా అవుతుందనే ఉద్దేశంతోనే చెయ్యాలి. ఆ తరువాత ఏమవుతుంది అన్నది ఏదొచ్చినా మనం సమత్వంతో తట్టుకోగలిగిన సమత్వాన్ని తెచ్చుకోవాలి. అది మరి ఆ సమత్వం లేనప్పుడు ఇక భగవద్భక్తి అనేది ఉండదు ఎవరికైనా. అంటే ఈ సమత్వం లేనిది ఎవరికి అంటే కోరికలు పోని వాళ్ళకి. అందుకే మరి మనం ఆ కోరిక తీరలేదనే దుఃఖం, మరి కోరిక తీరిందనే విపరీతమైన సంతోషము, గర్వము, నేను ఎంత గొప్పగా చేయబట్టి ఇదంతా సాధ్యమైందని ఇవన్నీ వస్తూ ఉంటాయి తీరినప్పుడు. సో ఇవన్నీ ఉన్నప్పుడు ఈ కామన్ భౌతికమైన ఫీలింగ్స్తో మనం ఫుల్గా ఉన్నప్పుడు ఇక భగవంతుడు, భక్తి అనే భావం కూడా ఉండదు. ఎప్పుడైతే ఈ సమత్వంతో ఉంటామో, ఏదైనా ఒకటే అని రియాక్ట్ అవ్వకుండా కామ్గా ఉంటామో, అలాంటి సమయంలోనే భగవంతుడు భక్తి ఆ ప్రశాంతమైనటువంటి మనస్సు నుంచే ఈ పవిత్రమైనటువంటి భావాలన్నీ కూడా ఉద్భవిస్తాయి. ఆ ప్రశాంతత లేని మనస్సుకు ఈ భగవంతుడికి సంబంధించిన ఈ పవిత్రమైన భావాలు కూడా ఉద్భవించవు అని చెప్తున్నారు. ఈ సమత్వం లేనప్పుడు మరి సమాధి స్థితి అనేది మరి కుదరదు. ఇలా బుద్ధి రకరకాలుగా ఉన్న వాళ్లకు, మరి ఈ భోగానుభవాల మీద ఆకర్షితులైన వాళ్లకు, అలా వాటి మీద మోహంతో ఉన్న వాళ్లకు ఇక ఇటువంటి సమాధి స్థితి వాళ్లకు చేత కాదు అని చెప్తున్నారు. సో ఆ భోగానుభవాల మీద వాటి మీద మైండ్ పెట్టుకుని కూర్చుంటే మీరు ఈ రకంగా సమత్వంతో ఉండడం అనేది ఉండదు. సో భోగానుభవాలు కావాలనే కోరిక తగ్గించుకుంటూ రావాలి. త్రైగుణ్య విషయ వేద నిస్త్రైగుణ్యో భవార్చున నిర్ద్వంద్వో నిత్య సత్వస్థో నిర్యోగక్షేమ ఆత్మవాన్. సో వేదాలన్నీ ముఖ్యంగా ఈ త్రిగుణాలకు సంబంధించిన విషయాల గురించే చర్చిస్తాయి, ఈ సత్వరజ తమో గుణాల గురించి అర్జున. కాబట్టి నువ్వు ఈ త్రిగుణాలన్నిటికీ అతీతుడవై ద్వంద్వాల నుండి, యోగక్షేమాలు అనేటటువంటి ఆలోచనలు, చింతల నుండి బయటపడి ఆత్మతత్వంలో స్థిరపడడానికి ప్రయత్నించు. ఈ భయాలు, నాకు యోగం వస్తుందా, క్షేమం వస్తుందా, మరి త్రిగుణాలను బట్టి నువ్వు
ఈ సత్వరజస్తమో గుణాలతో, ఈ కోరికలతో కానీ, లేదా ఇంకా తమో గుణం కానీ, రజోగుణం కానీ, ఈవెన్ సత్వగుణంలో కూడా నేను మంచివాణ్ణి, నేను గొప్పవాణ్ణి కాబట్టి యుద్ధం నేను చేయగలుగుతున్నాను, నేను వీరుణ్ణి కాబట్టి వీళ్ళందరినీ చంపగలను, ఇవన్నీ అనుకోవడం కూడా మరి సత్వగుణంలో ఉండి నువ్వు కరెక్ట్గా చేసిన ఇటువంటి భావంతో చేస్తే ఇంకా నీకు ఆ శుద్ధ సత్వం రాలేదు. కాబట్టి ఏది జరిగినా మనం చేయవలసింది చేస్తున్నాము, ఏది జరిగినా మనం సమత్వంతో ఉందాము, జరగవలసిన విధానంలో జరుగుతుంది. మనం చేయగలిగింది ఏమిటంటే మన చేతిలో ఉన్న పనిని కరెక్ట్గా చేయడం, అంతవరకే అనే భావంతో మరి ఉండాలి. వేదాలన్నీ కూడా ఈ త్రిగుణాలకు సంబంధించిన ఈ విషయాలు చర్చిస్తాయి. కాబట్టి నువ్వు ఈ త్రిగుణాలకు అతీతంగా ఉండు, ద్వంద్వాల నుంచి బయటపడు. అంటే సుఖమైన దుఃఖమైన ఒకే రకంగా ఉండటానికి ప్రయత్నించు, బ్యాలెన్స్డ్గా ఉండు సమత్వంతో. నాకు అదొస్తుందా ఇదొస్తుందా అనే ఆలోచనల నుంచి బయటపడు. ఇవన్నీ వదిలి లోపలున్న ఆత్మ యొక్క సచ్చిదానంద తత్వం ఏమిటి అంటే ఈ సమత్వమే. మరి ఆత్మతత్వంలో స్థిరపడు అంటే ఇటువంటి సమత్వంలో, ఇటువంటి ప్రశాంతతలో, ఇటువంటి తృప్తిలో, నిత్యానందంలో ఉండు. అలాంటి తృప్తితో ఉన్న వాడికి ఇంకా దుఃఖమేముంటుంది? అది లేదు ఇది లేదనే బాధ లేదు. చేయవలసింది చేస్తున్నాను, చేయడం డ్యూటీ, ఏదొచ్చినా అలాంటి ప్రశాంతతతో సమత్వంతో ఉన్నప్పుడు ఎప్పుడు తృప్తిగానే ఉంటాడు, ఎప్పుడు ఆనందంగానే ఉంటాడు. ఏ కోపం లేదు, ఏ దుఃఖము లేదు, ఎవరి మీద జలసీ లేదు. జరగవలసింది ఇలా జరిగింది, ఇలా జరగాలని ఉంది అని సమత్వంతోనే ఉంటాడు. మంచి అయినా చెడైనా ఏదొచ్చినా పని నుండి నా డ్యూటీ వరకు నేను చేస్తాను, ఆ తర్వాత ఇక ఏదొచ్చినా రియాక్ట్ కాకుండా ఉండగల ప్రశాంతతను సమత్వాన్ని తెచ్చుకో. ద్వంద్వాల నుంచి బయటపడంటే ఏ రిజల్ట్ వచ్చినా నువ్వు ఆపోజిట్ సిచ్యువేషన్స్లో లాభమైన నష్టమైన సుఖమైన దుఃఖమైన నువ్వు సమత్వంతో ఉండు, నిగ్రహించుకుని ఉండు. అది ఇంకా అది యోగక్షేమాలు ఏమొస్తాయి అనే దాని నుంచి కూడా నువ్వు బయటపడి ఆత్మలోనే స్థితుడవై ఉండు. సో ఆత్మలో స్థితుడమై ఉండడం అంటే ఈ ప్రశాంతతలో కోరిక లేకుండా తృప్తితో ఉండడం. ఏదైనా సరే ఒకటే అనేటటువంటి ఒకే రకంగా ఉండగలగడం, ఏదైనా ఒకటే అనుకోవడం కూడా కాదు. ఏ పరిస్థితుల్లో అయినా నువ్వు ఆ బ్యాలెన్స్ని సమత్వాన్ని కోల్పోకుండా ఆ ప్రశాంతతలో ఉండడమే ఆత్మలో స్థితుడై ఉండడం. సో అలా ఉంటున్నప్పుడు క్రమేణా నువ్వు ఆత్మతత్వంలోకి వెళ్తావు. యావానర్థ ఉదపానే సర్వతః సంప్లుతోదకే తావాన్ సర్వేషు వేదేషు బ్రాహ్మణస్య విజానతః. సో ఒక చిన్న నూతిలో ఉన్న ప్రయోజనాలన్నీ కూడా ఒక పెద్ద సరస్సు దగ్గరకో సముద్రానికో వెళ్తే, ఒక పెద్ద నది దగ్గరికి వెళ్తే నూతిలో నుంచి వచ్చే ప్రయోజనాలన్నీ మనకు అక్కడ నది దగ్గర వస్తాయి. అలాగే మరి వేదాల యొక్క ప్రయోజనాలు వాటి అంతరార్థాన్ని గ్రహించిన వాళ్ళకే సిద్ధిస్తాయి అని చెప్తున్నారు. సో ఇక్కడ వేదాలు ఎన్నో విషయాలు చెప్పాయి. వాటిల్లో కొన్ని ఏమిటంటే, వేదాలు మొత్తం చదివితే తెలిసేది ఏమిటి అంటే భగవంతుణ్ణి చేరుకోవడం. అంటే ఏ రకంగా మనం ప్రవర్తిస్తే ఈ జనన మరణ చక్రం నుంచి మోక్షాన్ని పొంది భగవంతుడి దగ్గరికి వెళ్ళొచ్చు, అంటే మళ్ళీ ఈ జన్మ పొందకుండా ఆ సిద్ధత్వం, ఆ మోక్షం అనేది ఎలా అనేది వేదాలన్నీ చదివినప్పుడు తెలుస్తుంది అంటున్నారు. అలా కాకుండా వేదాల మధ్యలో కొన్ని ఈ పని చేస్తే స్వర్గ ప్రాప్తి, ఆ పని చేస్తే ఉన్నత జన్మ అని అన్నీ చెప్తాయి వేదాలు ఉన్న విషయం. కానీ మీరు ఫైనల్గా మీకు జనన మరణ చక్రం నుంచి విముక్తి రావాలి అంటే మీరు ఈ రకంగా చేస్తే అని చెప్పి చివరికి వేదాలన్నీ మనం చదివి మధ్యలో ఇలా స్వర్గప్రాప్తి అనగానే ఆపివేసి ఆ పనులు చేసుకుంటూ మనం డైవర్ట్ అయిపోయి ఈ మోక్షం నుంచి సరే ముందు స్వర్గానికి వెళ్ళి చూద్దాంలే, తర్వాత మోక్షం సంగతి ఆలోచిద్దాం, మనకి స్వర్గప్రాప్తి అంటున్నారు, అంతకంటే మించింది ఏముంది అని మధ్యలో మనం చివరి దాకా వేద ప్రయోజనాన్ని అర్థం చేసుకోకుండా ఈ చిన్ని ప్రయోజనం కోసం డైవర్ట్ అయిపోతే అది ఎలా ఉంటుంది అంటే, నూతిలో నుంచి మనం ఏదో ఈ నూతిలో నుంచి 10 బిందెలు నీళ్లు తోడుకుంటే మనకి దానికి పనికి వస్తుంది, దీనికి పనికి వస్తుంది అనుకుంటాం. కానీ అదే మనం పెద్ద నది దగ్గరికి వెళ్తే మనకి ఎన్నో ప్రయోజనాలు ఉంటాయి కదా. మనం ఆ నీరు స్నానానికి వాడచ్చు, బట్టలు ఉతుక్కోవచ్చు, ఇంకేమైనా చేయొచ్చు, అక్కడ ఎన్నో చేయడానికి అవకాశం ఉంది. అలా వేదాలు కూడా
మీరు డైవర్ట్ అయిపోయి ఆ చిన్న చిన్న విషయాలు స్వర్గప్రాప్తి ఉన్నత జన్మని అవి పట్టుకుని అవే పొందడానికి ప్రయత్నిస్తే అసలైన వేద ప్రయోజనం ఏమిటి అంటే జనన మరణ చక్ర నుంచి విముక్తి, భగవత్ ప్రాప్తి. అది పోగొట్టుకున్న వాళ్ళం అవుతాం అని చెప్తున్నారు వేదాలు. వాటి నిజమైన ప్రయోజనం ఎప్పుడు వస్తుంది అంటే దాని అంతరార్థాన్ని గ్రహించిన వాళ్ళకి ఆ భగవత్ ప్రాప్తి, జనన మరణ చక్రం నుంచి విముక్తి వస్తాయి. అది అంతరార్థం గ్రహించండి. కానీ ఈ చిన్న చిన్న విషయాలు పట్టుకుని ఇక వేదాల అంతరార్థాన్ని గ్రహించకుండా వదిలేయొద్దు. స్వర్గప్రాప్తి వస్తుందని ఇక ఆ పాయింట్లోనే ఉంటూ అసలైన చివరి వరకు వేదాలు చదివి దాని ప్రయోజనం తెలుసుకోకుండా ఉండొద్దు. ఆ స్వర్గప్రాప్తులు, ఉన్నత జన్మలు ఇవన్నీ ఆ చిన్న చిన్న పాయింట్స్ వరకే మీరు ఆచరించి అసలైన వేదాల యొక్క సారాన్ని మీరు గ్రహించకుండా ఉండొద్దు అని చెప్పి భగవంతుడు చెప్తున్నారు. సో నిజమే, వేదాల్లో ఇవన్నీ కూడా చెప్పారు, ఉన్నత జన్మ ఎలా వస్తుంది, కానీ అవన్నీ మిమ్మల్ని మీకు అసలైన ప్రయోజనం కూర్చోగా. మానవ జన్మ యొక్క రియల్ ప్రయోజనం ఏమిటి అంటే జనన మరణ చక్రం నుంచి తప్పించుకుని మనం భగవంతుడి దగ్గరికి వెళ్ళగలరు. అది నువ్వు ఇలా సైడ్ దారులు పడితే ఆ స్వర్గంలోకి వెళ్తావు, ఇక భగవత్ ప్రాప్తి, మోక్షం అనేది మళ్ళీ పోతాయి. సో పోతే మాత్రం ఏముంది, హాయిగా స్వర్గలోక ప్రాప్తి వస్తుందిగా, అక్కడ సుఖంగా ఉండొచ్చుగా అనే భావన రావచ్చు. అయితే దాంట్లో పాయింట్ ఏమిటో కూడా మళ్ళీ ముందు చెప్తారు, చూద్దాం. అది నిజమైన మోక్షం ఎందుకు కాదు అనేది కూడా చూస్తాం. ఏది స్వర్గలోక ప్రాప్తి. కర్మణ్యేవాధికారస్తే మా ఫలేషు కదాచన మా కర్మ ఫల హేతుర్భూర్మా తే సంయోస్త్వ అకర్మణి. విద్యుక్త ధర్మాన్ని నిర్వహించడంలోనే నీకు అధికారం ఉంది, కానీ కర్మ ఫలితాల మీద నీకు అధికారం లేదు. అంటే నీ డ్యూటీ నువ్వు చేయడం వరకు నీకు అధికారం ఉంది. దాని నుండి ఏమొస్తుంది, అది వస్తుందా, ఇది వస్తుందా అనే దాని మీద నీకు కంట్రోల్ లేదు, అధికారం లేదంటే నీ చేతిలో లేదు. నీ చేతిలో ఉన్నది ఏమిటి? పని. ఆ పనిని నువ్వు కరెక్ట్గా చేస్తావా, సరిగ్గా చేస్తావా, సరిగ్గా చేయవా అన్నది నీ చేతిలో పని. సరిగ్గా చేస్తే మరి అది లాభమే ఇవ్వాలి, మరి కానీ ఒక్కొక్కసారి ఇవ్వకపోవచ్చు, అది కూడా మన కంట్రోల్లో లేదు. లాభం రావాలి కరెక్ట్గా అనే ఉద్దేశంతోనే నువ్వు వ్యాపారం చేస్తున్నావు, అలాగే పరీక్ష పాస్ అవ్వాలనే చదువుతున్నాము. అంతవరకే చేయగలం, చదవగలం మన శాయశక్తుల. ఏ కారణం చేతైనా మనం పరీక్షలు బాగా చదివితే ఫస్ట్ క్లాస్లో పాస్ అవ్వచ్చు. మనం అనుకోని విధంగా ప్రశ్న వస్తే అర్థం కాకపోతే సరిగ్గా రాయలేకపోయి ఫెయిల్ అవ్వచ్చు, ఎంత చదివినా కూడా. సో ఫెయిల్ కాకపోయినా అనుకున్నన్ని మార్కులు రాకపోవచ్చు. సో ఫస్ట్ మార్క్ అనుకున్నాం రాలేదు, 90% రావాలనుకున్నాం రాకపోవచ్చు, 80 రావచ్చు. సో ఎంత రిజల్ట్ ఎలా ఉంటుందనేది టోటలీ మన కంట్రోల్లో లేదు. మన కంట్రోల్లో ఏముంది అంటే ఆ పనిని సక్సెస్ఫుల్గా చేయగలగడం వరకు మన చేతిలో ఉంది. అది వీలైనంత వరకు కరెక్ట్గా చేయటం వరకు మనం చేయగలం. ఆ తర్వాత ఇక ఏది వస్తుంది అనేది ఇక మనకి కరెక్ట్గా తెలియదు. కాబట్టి నీ కర్మఫలాలకు నీ కర్మఫలాలకు నువ్వే కారణం అని ఎప్పుడు అనుకోకు అంటున్నారు. మనం ఏమనుకుంటాం, ఏదైనా పని బాగా చేస్తే అబ్బా నేను ఇంత బాగా చేయబట్టే ఇంత లాభం వచ్చింది, నేను ఇంత బాగా చదవబట్టే నేను ఫస్ట్ క్లాస్లో పాస్ అయ్యాను, మరి ఇట్లా అయ్యో చదవలేదు, ఇట్లా మరి ఫీలింగ్ వస్తూ ఉంటుంది. అందుకని భగవంతుడు ఏం చెప్తున్నాడంటే నీ కర్మఫలాలకు మనం అందరం మనమే కారణం అనుకుంటాం. మన పనుల వల్ల వచ్చే బెనిఫిట్, ఏదైనా రిజల్ట్ ఉంటే దానికి మనమే కారణం అనుకుంటాం. నేను ఇంత గొప్పగా చేయబట్టే ఈ పనికి ఇంత మంచి రిజల్ట్ వచ్చింది అనుకుంటాం కదా. కానీ నువ్వు అలా అనుకోవద్దు. ఎందుకు? అలాగే విద్యుక్త ధర్మాన్ని వదలటం పట్ల కూడా నువ్వు ఆ ఇంట్రెస్ట్ చూపించుకో. అంటే నీ డ్యూటీస్ వదులుకోవాలని ఎప్పుడు అనుకోకు అంటున్నారు. సో ఇక్కడ ఏం చెప్తున్నారు, మళ్ళీ నీ బాధ్యతను నిర్వహించడంలో నీకు అధికారం ఉంది, కానీ కర్మఫలాల మీద నీకే కంట్రోలు లేదు. నువ్వు చేయగలిగింది ఏమిటంటే నీ డ్యూటీ నువ్వు కరెక్ట్గా చేయగలవు. అలాగే నీ కర్మ ఫలితాలకి కారణం నువ్వు అనుకోకు. నేను గొప్పగా చేయబట్టి ఇంత బ్రహ్మాండంగా ఈ పని జరిగిందని అలా నువ్వు అనుకోకు. అలాగే నీ డ్యూటీని కూడా నువ్వు వదులుకోవద్దు. సో ఈ 3 పాయింట్స్ చెప్తారనమాట. నువ్వు డ్యూటీ చెయ్యి, అంతవరకే నీకు అధికారం. ఈ కర్మ ఫలితాలకు నేనే కారణమని నువ్వు అనుకోకు ఏది జరిగినా.
అలాగే నీ డ్యూటీని వదులుకోవడానికి ఎప్పుడు కూడా నువ్వు చూడకు, డ్యూటీని తప్పకుండా చెయ్యి. యోగస్థ కురు కర్మాణి సంజ్ఞం త్యక్త్వా ధనంజయ సిద్ధ్యో సమో భూత్వా సమత్వం యోగ ఉచ్యతే. సో ఇది వెరీ ఇంపార్టెంట్ వర్డ్ అన్నమాట. ఈ శ్లోకంలో చెప్తున్నారు యోగం, సమత్వం యోగ ఉచ్యతే. ఈ సమత్వమే యోగము. సో యోగస్థ కురు కర్మాణి, ఈ కర్మలన్నీ కూడా ఒక యోగం లాగా చెయ్యి. అంటే యోగం అంటేనే సమత్వం, ఆ సమభావంతో చెయ్యి. అంటే ఏది పాజిటివ్ థింకింగ్లు నెగిటివ్ థింకింగ్లు అన్నీ పక్కన పెట్టు. నా డ్యూటీ ఇది, దీన్ని నేను కరెక్ట్గా చెయ్యాలి. అబ్బా ఇది చేస్తే వాళ్ళు పొగుడతారు, ఇది చేస్తే వాళ్ళు ఏమైనా క్రిటిసైజ్ చేస్తారా, ఇవన్నీ పక్కన పెట్టు. నువ్వు చెయ్యవలసిన డ్యూటీ ఏమిటో ముందు చెయ్యి. అది యోగస్థ, ఈ సమత్వంతో క్లీన్ మైండ్తో నీ పనిని నువ్వు చెయ్యి. సంజ్ఞం త్యక్త్వ, అటాచ్మెంట్స్ అన్ని ప్రక్కన పెట్టి, రాగద్వేషాలు ప్రక్కన పెట్టి ధనంజయ నీ డ్యూటీ నువ్వు చెయ్యి. సో జయాపజయాల పట్ల ఆసక్తిని వదిలి సమబుద్ధితో నీ యొక్క విద్యుక్త ధర్మాన్ని, నీ డ్యూటీని నిర్వహించు. సిద్ధ్య అసిద్ధ్య అంటే జయాపజయాలైన సమోభూత్వ, సమభావంతో ఉంటూ, ఏదొచ్చినా జయం వచ్చినా అపజయం వచ్చినా సమత్వంతో ఉంటూ ఉండు. సమత్వం యోగ ఉచ్యతే, ఆ సమత్వమే యోగం అని చెప్తున్నారు, చెప్పబడింది. ఇది ముఖ్యం. అట్టి సమభావమే యోగము. సో యోగం అంటే ఏమిటో మనకు అర్థం కాని మాట అనుకోక్కర్లా. ఏ పని చేసినా మన డ్యూటీ మనం చేసి ఏదొచ్చినా రియాక్ట్ అవ్వకుండా సమమైన ప్రశాంత మనసుతో ఉండగలగడమే యోగము. సమభావమే యోగం. వెరీ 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 ఇంపార్టెంట్ పాయింట్ అన్నమాట. ఇది మనం భగవద్గీతను అర్థం చేసుకుంటూ కర్మయోగం అంటే ఏమిటో అర్థం చేసుకోవడం ఈ ఒక్క సెంటెన్స్లో ఉంది. ఆ సమత్వమే యోగము. ఏ పని చేసినా రియాక్ట్ అవ్వకుండా ఆ రకంగా సాధన చేస్తూ ప్రాక్టీస్ చేస్తూ ఏదొచ్చినా మనం అలా కంట్రోల్డ్గా నిగ్రహంతో ఉండగలిగినప్పుడు ఆ సమత్వమే యోగం. అప్పుడే అలా ప్రాక్టీస్ చేసి చేసి ప్రశాంతమైన మనసులోకి వెళ్ళగలుగుతాం అన్నమాట. సో అది యోగం. దూరేణ హి అవరం కర్మ బుద్ధియోగా ధనంజయ బుద్ధౌ శరణం అన్విచ్చ కృపణ ఫలహేతవ. సో దూరం భక్తి యోగంతో అంటే ఈ సమత్వంతో నీవు మరి అవరం కర్మ అంటే హీన కర్మలన్నిటినీ కూడా నువ్వు వదిలిపెట్టు. తప్పు పనులేవి కూడా నువ్వు దూరం చేయి. ఆ భావనతోనే మరి నువ్వు ఉంటూ బుద్ధియోగా ధనంజయ, ఈ బుద్ధియోగంతో నీవు తప్పు పనులన్నీ పక్కన పెట్టు. అంటే చెడు పనులేవి చెయ్యకు. బుద్ధౌ శరణం అన్విచ్చ, అలాంటి బుద్ధితో నువ్వు మరి శరణాన్ని ప్రయత్నించు. కృపణ ఫలహేతవ, అప్పుడు లోభులు, కృపణ అంటే లోభులు, ఫలాన్ని కోరేవారు మరి లోభులు అంటున్నారు. అంటే ఇలాంటి సమత్వంతో నువ్వు హీన కర్మలు తప్పు పనులన్నిటినీ దూరం చేసి ఈ భావనతో, ఈ సమత్వ భావంతో నువ్వు శరణాగత తత్వంతో చెయ్యి. అంటే మరి సమత్వంతో ఎప్పుడుంటాం? ఏదొచ్చినా ఇక భగవత్ ప్రసాదం అనుకోగలిగినప్పుడే సమత్వం కూడా మరి ప్రాక్టీస్ చెయ్యొచ్చు. సమత్వం ఉన్నప్పుడు ఆటోమేటిక్గా ప్రశాంత మనసుతో మనం ఏదైనా భగవంతుడు ఇచ్చారు, సుఖమైన దుఃఖమైన నష్టమైన లాభమైన అని మనం సమత్వంతో ఆ శరణాగత తత్వంతో ఉండాలి. అంతేగాని ఇంకా కర్మఫలాలు కావాలి కావాలి అనుకునే వాళ్ళంతా లోభులు, వాటి మీదే ఇంట్రెస్ట్ ఉన్న వాళ్ళు లోభులు. ఏదొచ్చినా భగవత్ ప్రసాదం ఆయన అనే శరణాగత తత్వంతో తీసుకునే వాళ్ళు నిజమైనటువంటి యోగులు అని చెప్తున్నారు. సో ఒక డిఫరెన్స్ అన్నమాట. పని ఒకటే చేస్తున్నారు అందరూ, కానీ ఏ భావంతో చేస్తున్నారు? ఏదొచ్చినా సమమే, అది భగవంతుడి డెసిషనే అనుకున్నవాడు యోగి. సమత్వంతో ఉండి రియాక్ట్ అవ్వకుండా, అలా అనుకోకుండా కర్మఫలాల మీదే లాభమే కావాలి కావాలి అనుకుంటూ ఆ లాభం మీదే కోరిక పెట్టుకుని ఉంటూ పనిచేస్తే వాడు లోభి అని చెప్తున్నారు. సో ఇలాంటి స్థిరమైన మనస్సుతో నీవు చెడు కర్మలు చేయకుండా నీ డ్యూటీస్ నువ్వు చేస్తూ ఈ రకమైన శరణాగత తత్వంతో సమభావంతో ఉండు. కానీ కర్మఫలాలే అనుభవించాలనుకునే వాళ్ళు లోభులు.
బుద్ధియుక్తో జహాతీహ ఉభే సుకృత దుష్కృతే తస్మాద్ యోగాయ యుజ్యస్వ యోగ కర్మషు కౌశలం. సో ఇలాంటి సమత్వంలో నియుక్తులైన వాడు, బుద్ధి యోగంలో నియుక్తుడైన వాడు మరి ఈ జన్మలోనే శుభాశుభాలన్నిటి నుంచి కూడా విముక్తుడవుతాడు అని చెప్తున్నారు. ఈ జన్మలోనే రెండిటి నుంచి, ఏది సుకృత దుష్కృత, మంచి చెడు, శుభ అశుభ రెండు ఫలితాల నుంచి విముక్తుడవుతాడు. ఇదేమిటి, శుభమైన ఫలితం ఉంటే చక్కటి శుభం, దాని నుంచి విముక్తుడం అయితే ఎట్లా అనే డౌట్ వస్తే, శుభ ఫలితం వస్తే పుణ్యం వస్తుంది, పుణ్యం వస్తే పూర్తి ముక్తి కాదు. అది ఎందుకో ముందు ముందు చూస్తాం. స్వర్గప్రాప్తి రావచ్చు, కానీ అది అంతటితో ఎండవదు, నిత్యము స్వర్గంలో ఉండం, అది కూడా చూస్తాం. సో అందుకని ఏదైనా మంచి చెడు ఫలితాలు అన్నిటి నుంచి బయటపడతాడు. అంటే దాని అర్థం ఏమిటి, ఏ ఫలితము లేకుండా పలక క్లీన్గా ఉందనుకోండి, మన బ్యాలెన్స్, కర్మఫల బ్యాలెన్స్ 0 అయితే అది విముక్తికి మరి మార్గము. అదే పాప ఫలం ఉందంటే మరి ఇంకొక జన్మలో ఆ పాప ఫలం అనుభవిస్తాము. అదే పుణ్యఫలం ఉందంటే మళ్ళీ ఇంకొక జన్మలో ఆ పుణ్యఫలం అనుభవిస్తాం. జన్మ అనేది ఉంటుంది, పుణ్యమైన పాపమైన. అదే ఏ కర్మ ఫలితము లేదనుకోండి, అప్పుడు ఇక మనకి మోక్షానికి దారి, ఈ జనన మరణ చక్రం నుండే బయటపడవచ్చు. సో అది అందుకని ఈ బుద్ధియోగంలో గనక నువ్వు స్థితుడవై పనులు చేస్తే పాపమైన పుణ్యం, శుభమైన అశుభమైన అన్ని ఫలితాల నుంచి బయటపడతావు. తస్మాత్ కాబట్టి యోగాయ యుజ్యస్వ, ఈ యోగంలో నువ్వు నియుక్తుడవై యోగ కర్మసు కౌశలం, కర్మను ఈ రకంగా నువ్వు చెయ్యి అంటున్నారనమాట. సో ఈ బుద్ధి యోగంలో నియుక్తుడైన వాడు ఈ జన్మలోనే శుభ అశుభ ఫలితాలన్నిటి నుంచి కూడా విముక్తుడవుతాడు. కాబట్టి కర్మలో నువ్వు ఇటువంటి యోగం కోసం ప్రయత్నించు అని చెప్పి భగవంతుడు చెప్తున్నారు. కర్మజం బుద్ధియుక్తా హి ఫలం త్యక్త్వా మనీషిణః జన్మబంధ వినిర్ముక్త పదం గచ్చంత్యనామయం. ఎందుకబ్బా మనం మరి అన్ని శుభాశుభ ఫలితాల నుంచి విముక్తులం అవ్వాలి అనే డౌట్ వస్తుంది కదా. మంచి ఫలితాల నుంచి కూడా చెప్తున్నారు. ఈ రకంగా నువ్వు ఈ బుద్ధియోగంలో నియుక్తులైన మహర్షులైన వీళ్ళంతా మనీషిన అంటే మహాత్ములు అన్నమాట. మనిషి అంటే మామూలు మనిషి, మనీషి అంటే మహాత్ములు. సో ఈ కర్మయోగంలో నియుక్తులైన వాళ్ళంతా ఫలం త్యక్త్వ, ఫలితాలను వదులుకున్న ఈ ఫలితాల పట్ల ఆసక్తి వదులుకున్న ఈ మహాత్ములు జన్మబంధ వినిర్ముక్త, వాళ్ళు ఈ జనన మరణ బంధాల నుండి ముక్తులవుతారు, విముక్తులవుతారు. పదం గచ్చంత్య, వాళ్ళు ఆ పరమ పదాన్ని గచ్చంతి పొందుతారు. ఎటువంటి పరమపదమట, అనామయం అంటే దుఃఖరహితం, దుఃఖాలు లేని ప్రాంతాలకు వెళ్తారు అంటే భగవద్ధామం అని మనం తెలుసుకోవచ్చు. సో ఇలా భక్తి యోగంలో నియుక్తులైన వాళ్ళు, బుద్ధియోగంలో నియుక్తుడైన వాడు అంటే ప్రతిఫలాసక్తిని మరి వదులుకోవడం అని చెప్తున్నారు కదా. సో ఇలా ఫలం త్యక్త్వ, ఫలాన్ని వదులుకుని బుద్ధియోగంలో నియుక్తుడైన మహాత్ములు జన్మబంధ బంధాలన్నిటి నుంచి కూడా విముక్తులై మరి దుఃఖం లేనటువంటి ప్రదేశానికి వెళ్తారు అని చెప్తున్నారు. ఈ విధంగా వాళ్ళు జనన మరణ చక్రం నుంచి విడుదల పొంది మరి దుఃఖం లేనటువంటి స్థితిని పొందుతున్నారు. అంటే భగవద్ధామం, అక్కడ దుఃఖం అనేది లేదు అని, అది పర్మనెంట్ కూడా. అక్కడికి వెళ్ళిన వాళ్ళు మరి పర్మనెంట్ ప్లేస్ అది. వెళ్ళాము అంటే స్వర్గం అంటే, వెళ్ళామంటే సుఖాలు, మన పుణ్యం అయిపోయిన తర్వాత మళ్ళీ తిరిగి వస్తాం. ఇది అలాంటిది కాదు. యదా తే మోహకలిలం బుద్ధిర్వ్యతితరిష్యతి తదా గంతాసి నిర్వేదం శ్రోతవ్యస్య శ్రుతస్య చ. ఎప్పుడైతే నీ బుద్ధి ఈ మోహాన్ని దాడుతుందో, అంటే ఈ సుఖం కావాలి, ఈ లాభం రావాలి, ఈ నష్టం రాకూడదు, వాళ్ళంటే ఇష్టము, వీళ్ళంటే ఇష్టం లేదు, ఈ ఇష్టాలు, లాభ నష్టాల మీద కోరికలు, లేదంటే లాభం వస్తే గంతులు వేయడం, నష్టం వస్తే కృంగిపోవడం, వీటన్నిటిలో కూడా కంట్రోల్తో, సమత్వంతో ఈ మోహారణ్యాన్ని మనం దాటగలిగినప్పుడు, ఈ సమత్వంతో ఉండగలిగినప్పుడు నువ్వు విన్నదాని పట్ల కానీ
వినవలసిన దాని పట్ల కానీ నీకు విరక్తి వస్తుంది. అంటే ఎప్పుడైతే ఈ సమత్వాన్ని మెయింటైన్ చేస్తామో ఇక వీటన్నిటి మీద ఇంట్రెస్ట్ పోతుంది. ఆ ప్రశాంత మనస్తత్వం వచ్చినప్పుడు వాడేం చేస్తున్నాడబ్బా, వీడేం చేస్తున్నాడు, వీళ్ళేమి ఆలోచిస్తున్నారు, వీళ్ళేం పనులు చేస్తున్నారు, ఇటువంటి ఇంట్రెస్ట్లు అన్నీ ఎప్పుడొస్తాయి? ఈ సమత్వం లేనప్పుడు. ఏదో కోరికలుగా కావాలనుకున్నప్పుడు వీళ్ళేం కొనుక్కుంటున్నారు, వాళ్ళేం కొనుక్కుంటున్నారు, వీళ్ళు పెద్ద టీవీ కొన్నారా, మన దగ్గర ఇంత ఉందా, మనం కూడా కొనుక్కుందామా, ఇవన్నీ వాళ్ళు ఏదో అంటున్నారని ఎవరైనా చెప్పినా వినడం, ఈ అన్నెసెసరీ విషయాలన్నమాట. సో నీకు ఎప్పుడైతే ఇటువంటి సమత్వాన్ని, ఈ మోహాన్ని నువ్వు దాటగలిగి సమత్వాన్ని ప్రాక్టీస్ చేయగలుగుతావో నీకు ఈ అనవసరపు భౌతిక సంబంధమైన విషయాలన్నిటి పట్ల ఇంట్రెస్ట్ తగ్గిపోతుంది అని చెప్పి విరక్తి వస్తుంది. అంటే ఇంట్రెస్ట్ ఉంది. రక్తి అంటే ఇంట్రెస్ట్, విరక్తి అంటే ఇంట్రెస్ట్ లేకపోవడం అన్నమాట. సో అది నీకు అన్నెసెసరీ భౌతిక విషయాల వల్ల మనకు వచ్చేది ఏమిటి అంటే ఈ రకమైన సమత్వం నుంచి దూరం అవడం, భగవంతుడి నుంచి మనం దూరం అవ్వడం. సో ఆ భక్తి మార్గంలో మనం ఉండలేకపోవడం, ఆధ్యాత్మికత అనేది నేర్చుకోలేకపోవడం జరుగుతుంది. ఈ లౌకికత్వంలో చిక్కుకుంటున్న కొందికి కూడా మనం ఆధ్యాత్మికతకు దూరం అయిపోతాం. సో ఆధ్యాత్మిక మార్గంలో మనం ఉండాలి అంటే ఈ భౌతిక మార్గం అలానే అందరినీ వదిలేసి వెళ్ళిపోమని కాదు. మన అందుకే హ్యాండ్స్ ఇన్ ద సొసైటీ, హెడ్ ఇన్ ద ఫారెస్ట్. అన్నీ మన పనులు మనం చేస్తున్నా మనం అటాచ్మెంట్స్కి, నాది నాది అని లేదా ఈ కామ క్రోధ లోభ మోహ మత మాత్సర్యాలకు దూరంగా ఉండగలిగితే మన పనులు మనం చేసుకుంటూ అందరిలో ఉంటూ కూడా మనం ఈ నిరాసక్తత ఫాలో అవ్వచ్చు. ఈ భౌతికత్వం మీద ఈ ఉన్నటువంటి ఆ అటాచ్మెంట్ నుంచి బయటపడవచ్చు, ఆధ్యాత్మిక మార్గంలోకి వెళ్ళగలుగుతాం. ఈ రకమైన సమత్వాన్ని మనం అలవర్చుకున్నప్పుడు రియాక్ట్ అవ్వని ప్రశాంతత, యోగా స్థితిలో మనం అలా ప్రాక్టీస్ చేస్తూ ఉండగలిగినప్పుడు ఆటోమేటిక్గా ఈ భౌతిక విషయాలన్నిటి పట్ల వింటున్నా కూడా మనకి దాని మీద ఇంట్రెస్ట్ అనేది ఉండదు, ఆధ్యాత్మికత మీద ఇంట్రెస్ట్ ఉంటుంది. శృతి విప్రతిపన్నా తే యదా స్థాస్యతి నిశ్చల సమాధావచల బుద్ధి తదా యోగం అవాప్స్యసి. సో ఎప్పుడైతే నువ్వు నీ ఈ విషయాలన్నీ విన్నప్పుడు, ఇప్పుడు యోగా వేదాలు చెప్తున్నాయి కదా కొన్ని పనులు చేస్తే స్వర్గప్రాప్తి, ఉన్నత జన్మలు వస్తాయి అని, అవన్నీ విన్నా కూడా నువ్వు మధ్యలో డైవర్ట్ అయిపోయి ఓహో స్వర్గప్రాప్తి ఏమిటో వస్తుంది అంటున్నారు, అది చేసుకుని హాయిగా స్వర్గానికి వెళ్దామని అసలు వేదాలన్నీ నువ్వు కంప్లీట్ చేసి వేదాల యొక్క పరమార్థం తెలుసుకోకుండా నువ్వు మధ్యలో ఆ మార్గంలోకి వెళ్ళిపోయావు అనుకో. వేదాలు ఈ కర్మ మార్గాన్ని సూచించాయి, దీన్ని ప్రాక్టీస్ చేయకుండా నువ్వు ఫలాసక్తి లేకుండా నీ డ్యూటీస్ నువ్వు చేసుకుందాం అనుకుంటూ మధ్యలో ఈ డ్యూటీ ఈ పని చేశానంటే స్వర్గం వస్తుందని నువ్వు స్వర్గప్రాప్తి కోసం మధ్యలో ఇలా డైవర్ట్ అయిపోకుండా నువ్వు నిగ్రహంతో ఉంటూ ఈ మార్గాన్ని కంటిన్యూ చేసినప్పుడు ఈ ఆత్మానుభూతి సమాధిలో నువ్వు స్థితం అవ్వగలుగుతావు. అప్పుడు దివ్య చైతన్యం ఉన్నవాడివి నీకు తదా నీకు అప్పుడు ఈ యోగం అవాప్స్యసి, యోగానుభూతి ఆత్మానుభూతి నువ్వు పొందగలుగుతావు. ఎప్పుడైతే నువ్వు ఈ ఈ వేదాలు చెప్పిన మిగతా పద్ధతుల వైపు వెళ్ళిపోకుండా నీ యొక్క సాధనను, ఈ ఆత్మానుభూతి, ఈ కర్మను నువ్వు నిర్వర్తిస్తూ నువ్వు ఫలాసక్తి లేకుండా నిశ్చలంగా ఏది జరిగిన సమత్వంతో ఆ యోగంలో స్థితుడవటం ప్రాక్టీస్ చేస్తూ వస్తే నువ్వు తప్పకుండా ఆత్మానుభూతిని పొందుతావు అని చెప్పి భగవంతుడు నీకు యోగం అవాప్స్యసి, అలా తర్వాత నీకు అప్పుడు బుద్ధి యోగం, ఆ యోగంలోకి వెళ్తావు. సో అప్పుడు నీకు భగవంతుడితో ఆ కనెక్షను, ఆ మోక్షానికి అర్హత వస్తుంది. సో ఇలా మనం ఆసక్తి లేకుండా పనులు చేసుకుంటూ ఎందుకబ్బా ఉండటం, దానివల్ల ప్రయోజనం ఏమిటి అంటే సమత్వం, ఆ ప్రశాంతత సమత్వం అంటున్నారు, ఎప్పుడు ఏ సంతోషం లేకుండా అలా ఎలా ఉంటాం అనే డౌట్ వస్తే ఆ సమత్వమే పూర్తి సంతోషం, నిగ్రహమే పూర్తి యోగం. అలాంటి నిగ్రహం, యోగం, ప్రశాంతత ఉన్నప్పుడే మరి మనం యోగా అనే స్థితిలోకి వెళ్ళి ఆత్మ యొక్క ఆ నిత్య సచ్చిదానంద తత్వమే అది కాబట్టి ఆ తత్వాన్ని లోకి వెళ్తాము. అంటే ఆ తత్వంని మనం అనుభవపూర్వకంగా తెలుసుకుంటాము.
కామ క్రోధ లోభ మోహ మదమాత్సర్యాలన్నిటికీ దూరం అవుతాం కాబట్టి ఆ ప్రశాంతమైన తత్వం, ఏ బాధ లేని ఆనందమైనటువంటి స్థితిలోకి వెళ్ళగలుగుతారు. అదే మరి ఆత్మ సాక్షాత్కారం అనుకోవచ్చు, ఆత్మానుభూతి. ఆత్మ యొక్క తత్వాన్ని అర్థం చేసుకున్న స్థితి ఏమిటి అంటే ఆత్మతత్వం, సచ్చిదానంద తత్వం, ప్రశాంత తత్వం. అది నీకు వస్తుంది అంటే నువ్వు ఆత్మ యొక్క అనుభూతిలోకి వెళ్తావు, ఇదే ప్రాక్టీస్లో నువ్వు ఉన్నట్లయితే. ఏదొచ్చినా సమత్వంతో ఉండగలిగినప్పుడు. అర్జున ఉవాచ, ఇది విని అర్జున అంటున్నాడు, స్థిత ప్రజ్ఞస్య కా భాష సమాధిస్తస్య కేశవ స్థితధీ కిం ప్రభాషేత కిమాసీత వ్రజేత కిం. ఈ స్థిత ప్రజ్ఞుడు అనేవాడు అంటున్నారు కదా, సమాధి స్థితి అంటే ఎటువంటి పరిస్థితులు అయినా నీ సమత్వాన్ని కోల్పోకుండా ఉండు అంటున్నారు కదా. సో ఇలాంటి వాడిని స్థిత ప్రజ్ఞుడు అంటే అతను ఏ పరిస్థితిలో అయినా ఒకే రకంగా ఉన్నటువంటి జ్ఞాని అని అర్థం. సో ఈ స్థిత ప్రజ్ఞుడు, ఈ సమాధి స్థితిలో ఉన్నవాడు, వాళ్ళ లక్షణాలు ఏమిటి? అతడు మరి స్థిత కిం ప్రభాషేత, ఏ రకంగా మాట్లాడతాడు, కిం ఆసీత, ఏ రకంగా ఉంటాడు, వ్రజేత, ఏ రకంగా నడుచుకుంటాడు అని చెప్పి కిం, ఎలా అని అడుగుతున్నాడు. సో కృష్ణ ఈ సమాధి మగ్నంలో ఉన్న వాళ్ళ లక్షణాలు, సమాధి స్థితిలో సమత్వంతో ఉన్న వాళ్ళ లక్షణాలు ఎలా ఉంటాయి, వాళ్ళు ఏ రకంగా మాట్లాడతారు, వాళ్ళ భాష ఏమిటి, అసలు వాళ్ళు ఎలా కూర్చుంటారు, ఎలా నడుస్తారు అని చెప్పి అర్జునుడు అడుగుతున్నాడు అనమాట. అసలు ఇలా ఉండగలిగిన వాళ్ళు ఎలా ఉంటారు అని. సో అప్పుడు భగవంతుడు ఏం చెప్తున్నారు, శ్రీ భగవానువాచ ప్రజహాతి యదా కామాన్ సర్వాన్ పార్థ మనోగతాన్ ఆత్మన్యేవాత్మనా తుష్ట స్థిత ప్రజ్ఞస్తదోచ్యతే. ఎవరైతే మరి ప్రజాహాతి యదా కామాలన్నీ, కోరికలన్నీ వదిలిపెడతారో, సర్వాన్ అన్ని కోరికలని వదిలిన వాళ్ళు అంటే ఇంద్రియ భోగ కోరికలన్నీ, అంటే ఇంద్రియ భోగాలు కావాలనుకునే వాటిని వదిలిన వాళ్ళు, పాఠ మనోగతాన్ అంటే మనస్సులో మనం కల్పించుకున్నటువంటి ఈ కోరికలన్నీ మరి ఏమిటి, మనం కల్పించుకున్నవే కదా. మనం ఎన్నోసార్లు ఎగ్జాంపుల్ చెప్పుకున్నాం. ఏది షాప్కి వెళ్ళి ఒక వస్తువు కోసం వెళ్ళి అక్కడ ఇంకొక వస్తువు చూసి ఇది బాగుంది, ఏది మనం ఉదాహరణగా చీరలు చెప్పుకున్నాం, సోఫాలు చెప్పుకున్నాం, ఏదైనా అంతే. కోరిక అనేది ఎప్పుడు కలుగుతుంది మనకి, ఇలా ఇంద్రియాలు ఏదైనా ఇన్ఫర్మేషన్ సప్లై చేస్తే చూసి లేదా విని లేదా తిని రుచి చూస్తాము. ఒక లడ్డూతో ఆపుతామా, ఇంకొక లడ్డు తిందామనిపిస్తుంది, ఇంకా తిందామనిపిస్తుంది, మళ్ళీ లడ్డూలు చేయించుకుని మళ్ళీ తిందామనిపిస్తుంది. సో ఈ కోరికలు ఇవన్నీ కూడా, అదే తినలేదనుకున్నా, అయ్యో ఇంకొక లడ్డు ఉంటే తినేదాన్నే, బాగుంది ఇది, మళ్ళీ తినలేదే, మళ్ళీ ఎప్పుడు కొనుక్కోవాలి, ఎప్పుడు చేయించుకోవాలి, ఎప్పుడు తినాలి. ఇట్లా ఇవన్నీ చిన్న కోరికైనా పెద్ద కోరికైనా మన మైండ్, మన ఇంద్రియాలు సప్లై చేసిన ఇన్ఫర్మేషన్తో మనస్సులో మనం పుట్టించుకున్న కోరికలు. అదే గనక మన మైండ్ ఇన్ఫర్మేషన్ ఇవి సప్లై చేసినా మనం పట్టించుకోకుండా, చీర చూపించింది బాగుంది, మన దగ్గర ఉన్నాయి, ఇప్పుడు మనకు అవసరం లేదు, మన దగ్గర అంత డబ్బు లేదు, ఆ చీర అవసరం మనకి ఎలాగూ లేదు ఇప్పుడు, ఎందుకు అని పక్కకు తోసివేయగలిగితే ఆ కోరికను, మరి ఆ ఆలోచనను, అప్పుడు కోరిక పుట్టదు. కానీ మనం అదే ఆలోచిస్తూ ఉన్న కొన్నికి ఇంకా చీర కావాలి అనిపిస్తుంది. సో మన మైండ్ని మనం మనస్సుతో కల్పించుకుంటున్నాం అనమాట. మనస్సుని వాటి నుండి దూరం చేస్తే, ఇంద్రియాలు సప్లై చేసిన ఇన్ఫర్మేషన్ పట్టించుకోకుండా ఉంటే ఏ కోరిక కూడా కలగదు. అందుకనే మనోకల్పితాలు అంటున్నారన్నమాట. ఆ మాట ముఖ్యం. మనోగతాన్ అంటే మానసిక కల్పితాలు, మన మైండే కల్పించినటువంటి ఈ కోరికలను మరి ఎవరైతే తగ్గించుకుంటారో, ఆత్మన్యేవాత్మనా తుష్ట, ఆత్మస్థితిలోనే తృప్తి పొందుతూ, ఈ భౌతిక ప్రపంచంలో ఉన్న సుఖాల వల్ల తృప్తి ఆనందం చూసుకోరు వాళ్ళు. ఆత్మ ఎటువంటి ఆనందాన్ని ఇస్తుందంటే, ఎలాంటి స్థితిలో ఉన్నా, ఏ కష్టంలో ఉన్నా ఆత్మలో ఉన్న ఆనందంలో తరువు అనేది లేదు. కాబట్టి అటువంటి సమత్వంలో, తృప్తిలో నువ్వు, అదే ఆత్మానందం. సో నీకు ఎప్పుడు ఏది ఉన్నా లేకపోయినా కూడా అలా శుద్ధిపడ్డ మనసు, కోరికల్ని వదిలించుకున్నప్పుడు, ఈ కలతలు ఈ కోరికలు లేకుండా ఉంటే మైండ్లో ఏముంటుంది, శుద్ధం ఉంటుంది మనస్సు. అన్నెసెసరీ థాట్స్ ఉండవు, కోరికలు ఉండవు, ఆందోళనలు ఉండవు, అసంతృప్తి ఉండదు,
బాధ ఉండదు, అన్నీ తృప్తి తప్ప ఇంకక్కడ ఏమి ఉండదు. శుద్ధపడ్డ మనస్సు ఎప్పుడు ప్రశాంతంగా ఉంటుంది. అలాంటి శుద్ధిపడ్డ మనస్సు ఎప్పుడైతే ఆత్మలో తృప్తి చెందుతుందో, ఆత్మన్యేవాత్మన తుష్ట అంటే తృప్తి చెందుతుందో, స్థితప్రజ్ఞస్త ఉచ్యతే, అప్పుడు అతను స్థితప్రజ్ఞుడని చెప్పబడతాడు. సో ఇంకొకసారి మీనింగు, మనస్సుతో మనం కల్పించుకున్న ఈ కోరికలన్నీ మనం తగ్గించుకున్నప్పుడు, వదిలినప్పుడు, ఆ రకంగా శుద్ధం చేసుకున్న మనస్సుతో ఎప్పుడైతే మనం ఆత్మతత్వంలో తృప్తి పడతామో, అంటే ఆత్మతత్వం ఏమిటి? కోరికలేమి లేనటువంటి స్థితి, ఎప్పుడు ప్రశాంతంగా తృప్తిగా ఉండే స్థితి. అది లేదు ఇది లేదనే అసంతృప్తి దానికి లేదు. సో అలాంటి స్థితి ఎప్పుడు వస్తుంది అంటే కోరికల్ని పక్కన పెట్టగలిగినప్పుడు. అలాంటి ప్రశాంత స్థితిలో ఆత్మలో తృప్తి పడుతూ ఉన్నవాడిని స్థితప్రజ్ఞుడు అంటారు. సో అన్నిటికీ కారణం, ఈ స్థితికి రావడానికి ముఖ్యమైనటువంటి మార్గం కోరికలను తగ్గించుకోవడం. తద్వారా మనస్సును క్లీన్ చేసుకుని అప్పుడు ఆ ప్రశాంతమైన ఆత్మతత్వంలోకి ప్రవేశించడం. మనస్సు క్లీన్ అయితే ఆటోమేటిక్గా వెళ్ళిపోతుంది. మన నది గనక సముద్రం వైపు వెళ్ళినట్టు ఆటోమేటిక్గా ఆత్మతత్వంలోకి వెళ్ళిపోతాం అన్నమాట. సో అలా వెళ్ళగలిగిన వాడిని స్థితప్రజ్ఞుడు అంటారు. కోరికల్ని నిర్మూలించుకుని ప్రశాంత మనస్సుతో ఆత్మతత్వంలోకి వెళ్ళగలిగిన వాడు స్థితప్రజ్ఞుడు అని మీనింగ్ చెప్పారు. స్థితప్రజ్ఞుడు అంటే అది అని. సో కోరికలు లేని ప్రశాంత తత్వం. అందుకే ఆ యక్ష ప్రశ్నలో కూడా అందరిలోకి ధనవంతుడు ఎవరు అని అడిగితే కోరికలు లేనివాడని. ఎంత ధనం ఉన్నా నీకు ఏదో అసంతృప్తి, అది లేదు ఇది లేదు అనిపిస్తే ఇంక నీకేమి ఐశ్వర్యం ఉన్నట్టు? ఏమీ లేనివాడైనా సరే వాడికి ఏ కోరికలు లేకపోతే ఎప్పుడు హ్యాపీగానే ఉంటాడు కదా. సో అందుకని ఆ తృప్తి, ఆ ఆనందం ఉన్నప్పుడే, కోరిక లేనప్పుడు నీకు ఎప్పుడు అది లేదు ఇది లేదనే బాధ ఉండదు. ప్రశాంత తత్వంలో నువ్వు అప్పుడు ఈ ఆత్మతత్వాన్ని తెలుసుకున్నవాడు అవుతావు. సో దుఃఖేష్వనుద్విగ్నమన సుఖేషు విగత స్పృహ వీతరాగ భయక్రోధ స్థితధీర్మునిర్ ఉచ్యతే. సో దుఃఖాలన్నిటి నుంచి, ఉద్వేగాలన్నిటి నుండి కూడా మరి ఇలా ఉద్వేగం లేని మనస్సుతో ఉన్నవాడు, దుఃఖాలన్నిటిలోనూ మరి చలించని వాడు, సుఖేషు సుఖంలోనే కూడా ఎప్పుడు ఉప్పొంగిపోనివాడు, సుఖం కలిగినప్పుడు ఉప్పొంగనివాడు, విగత స్పృహ అంటే కోరిక లేనివాడు, వీతరాగ భయక్రోధ వీట వదిలిపెట్టినవాడు, దేన్ని? రాగాన్ని, అటాచ్మెంట్ని, భయాన్ని, కోపాన్ని వదలగలిగిన వాడు అంటే కోపతాపాలు లేనివాడు. స్థిత ధీర్ మునిర్ ఉచ్యతే. ఇలాంటి స్థితిలో ఉన్నవాడిని మరి ముని అని చెప్పి పిలువబడతాడు, ఉచ్యతే పిలువబడతాడు. సో దుఃఖాలన్నిటిలో చెలింపని, ఉద్వేగం పడని మనస్సున్నవాడు, చెలింపని అంటే ఉద్వేగంలో, దుఃఖాలతో ఉద్వేగం పొందనివాడు, సుఖం కలిగినప్పుడు ఉప్పొంగనివాడు, అలా రాగము భయము క్రోధాల నుంచి బయటపడ్డవాడు, అటాచ్మెంట్స్, రాగము ద్వేషము, ఇది నాదని కొన్నిటి మీద ఇష్టము, కొన్నిటి మీద అయిష్టము, కొంతమంది మనుషులంటే ఇష్టం, కొంతమంది మనుషులంటే అయిష్టం, ఇవన్నీ రాగ ద్వేషాలు అన్నమాట. సో ఈ రాగాలు, భయాలు, క్రోధాలు, వీటన్నిటి కోపం అన్నిటి నుంచి బయటపడ్డ మనిషి స్థిరమైన మనస్సు ఉన్నవాడని ముని అని చెప్పగలుగుతాడు. సో అంటే స్థితప్రజ్ఞుడు అంటే అతను ఇలా ఉండాలి అతను అని చెప్తున్నారు. ఇంతకుముందు దాంట్లో కోరికలు లేకుండా తృప్తిగా ఉంటాడు. మరి అలాగే ఎటువంటి టైంలో అయినా, ఏ దుఃఖంలో అయినా మనసు చలించదు. సుఖం కలిగినప్పుడు ఉప్పొంగిపోడు, దుఃఖం కలిగినప్పుడు ఏడుస్తూ కూర్చోడు. మరి అలాగే అటాచ్మెంట్స్, భయము, కోపము, ఇవేవి అతనికి ఉండవు. స్థిరం, అటువంటి వాడు స్థితప్రజ్ఞుడు. యస్సర్వత్రా నభిస్నేహ తత్తత్ప్రాప్య శుభాశుభం నాభినందతి నద్వేష్టి తస్య ప్రజ్ఞా ప్రతిష్ఠిత. ఈ భౌతిక జగత్తులో మరి మంచి చెడులను ప్రశంసించడం కానీ ద్వేషించడం కానీ చెయ్యడు. వాళ్ళు చాలా మంచివాళ్ళు, అబ్బో వాళ్ళు చాలా చెడ్డవాళ్ళు అంటూ ఏదో మనం అంటూనే ఉంటాం ఎప్పుడు ఎవరో ఒకరిని. అలాగే ప్రశంసించడము చేయడు, ద్వేషించడము చేయడు. ఇది అబ్బో ఇది ఎంత గొప్ప పని అంటాము.
లేదంటే అబ్బో అది ఎంత, అంటే ప్రతిదానికి జడ్జిమెంట్స్ పాస్ చేస్తూ ఉంటాం. మన ఆలోచనలు అలా వెళ్తూ ఉంటాయి. మనని మనం ఎగ్జామిన్ చేసుకోం. మనకు కనిపించే అవతల వాళ్ళని పరీక్షిస్తూ ఉంటాం, వాళ్ళని జడ్జిమెంట్లు చేస్తాం, ప్రపంచంలో జరిగే విషయాల గురించి జడ్జిమెంట్లు చేస్తాం. అలాంటివి ఏవి ఏటికి ఎఫెక్ట్ కానివాడు సంపూర్ణ జ్ఞానంలో స్థిరుడై ఉంటాడు. సో వాళ్ళేదో చేస్తే మనకేం వస్తుంది? మనం ఒక్క నిమిషం ఆలోచిస్తే మనకు కూడా ఈ మాటలో ఉన్న అర్థం ఏమిటో కొంచెం అర్థం అవుతుంది. ఎంతసేపు అవతల వాళ్ళు ఇలాగూ, అవతల వాళ్ళలాగూ, ఇదలాగూ అదలాగూ, ఈ ఆలోచనల వల్ల మనకు వచ్చేదేమీ లేదు, బంధాలు కలిగించుకోవడం తప్ప. కాబట్టి అలా వాళ్ళు ఇటువంటి వాటి వేటికి ప్రభావితులు గారు. వాళ్ళు చూస్తున్నా వీళ్ళు మంచి వీళ్ళు చెడు అని వాళ్ళు ఏమనుకో, వాళ్ళు దేనికి రియాక్ట్ కారు. కాబట్టి అటువంటి వాడు సంపూర్ణ జ్ఞానంలో ఉన్నవాడు. మనమేమో చూసిన ప్రతిదానికి రియాక్ట్ అయిపోయి అబ్బా వీళ్ళు ఇలాగూ వాళ్ళు అలాగూ అంటూ ఏదేదో ఆలోచనలు కామెంట్స్ చేస్తూ ఇలా ఫుల్గా ఇన్వాల్వ్ అయిపోతూ ఉంటాం ఎదుటి వాళ్ళ విషయాల్లో. మన యొక్క మైండ్ మనం ఎలా ఆలోచిస్తున్నాం, మనం ఎలా ప్రవర్తిస్తున్నాం అన్నది ఆగి ఒక్క నిమిషం కూడా మనల్ని మనం ఎగ్జామిన్ చేసుకోం. ఎంతసేపు మన కళ్ళ ముందున్న మిగిలిన వాళ్ళందరినీ కూడా మనం జడ్జి చేస్తూ ఉంటాం. సో కంప్లీట్గా ఈ ప్రాపంచిక విషయాల్లో మన మైండ్ని ఇన్వాల్వ్ చేసేస్తూ ఉంటాం. కానీ ఇటువంటి జ్ఞానం ఉన్నవాడు కళ్ళ ముందు ఏది జరుగుతున్నా తను చేయవలసింది చేస్తాడు. ఏ విషయాన్ని గురించి కూడా ఇటువంటి జడ్జిమెంట్లు కానీ ఆలోచనలు కానీ చేయడు. అతను ఏదైనా ఆ రకంగా డిటాచ్డ్గా ఉండగలుగుతాడు. అది సంపూర్ణ జ్ఞానంలో స్థిరమైన వాడి యొక్క లక్షణం. యదా సంహరతే చాయం కూర్మో జ్ఞానీవ సర్వశః ఇంద్రియాణీంద్రియార్థేభ్య తస్య ప్రజ్ఞా ప్రతిష్ఠిత. సో ఎలా అయితే తాబేలు మరి సమస్తము కూడా అవయవాలన్నీ ఇదేంటప్ప ఈ స్థితప్రజ్ఞుడు మరి అన్నీ చేస్తున్నా చూస్తున్నా ఏమీ ఆలోచించకుండా ఎలా ఉంటాము అనే డౌట్ వస్తే ఇక్కడ చక్కగా ఎగ్జాంపుల్ చెప్తున్నారు. తాబేలు మరి తన యొక్క అవయవాలన్నీ అనవసరమైనప్పుడు లోపలికి తీసుకువెళ్ళిపోతుంది. దానికి చిప్పలాగా ఉంటుంది. అంటే కాళ్ళు చేతులు దాని తల అన్నీ అందులోకి వెళ్ళిపోతాయి. అది నడవాలి అనుకున్నప్పుడే వాటిని బయటికి తీసుకొచ్చి నడుస్తుంది. అది తాబేలు నడిచేటప్పుడే మనం దాని తలని ఈ కాళ్ళని చూడగలుగుతాం. మిగిలినప్పుడు ఇలా చిప్పలాగా ఉంటూ ఉంటుంది. సో ఈ స్థితప్రజ్ఞుడు అనేవాడు ఎలాంటి వాడంటే తను చేయవలసిన డ్యూటీని తను చేస్తాడు. అలా అవసరమైనప్పుడు తన కార్యాన్ని తను చేస్తాడు. అంతేగాని చేసి అది వస్తుందా ఇది వస్తుందా, వీళ్ళు ఎలా ఉన్నారు వాళ్ళు ఎలా ఉన్నారు, ఈ అనవసరపు ఆలోచనలు అతనిలో లేవు. అతని మైండ్ని అతను అంత చక్కగా కంట్రోల్ చేసుకుని ఎప్పుడు సమచిత్తంతో ఉంటాడు అని ఇక్కడ అర్థం అన్నమాట. సో తాబేలు ఏ రకంగా అవసరం లేనప్పుడు ఇంద్రియాలన్నీ లోపలికి తీసుకువెళ్ళిపోతుందో అలాగే ఇంద్రియ సుఖాల పట్ల ఇతను ఏమాత్రం ఇంట్రెస్ట్ చూపించడు. ఇంద్రియాల నుంచి ఈ విషయ సుఖాల నుంచి మళ్లించగలిగిన వాడు స్థితప్రజ్ఞుడు. సో ఇంద్రియాలు ప్రలోభాలు చూపించిన తాబేలు లోపలికి చేసుకున్నట్లు అతను తన యొక్క మనస్సును ఏమాత్రం ఎఫెక్ట్ కాకుండా చూసుకుంటాడు. కానీ ఇంద్రియాలకు ఎఫెక్ట్ ప్రలోభాలకు ఎఫెక్ట్ అయినప్పుడు మరి మనం ఎప్పుడు ఈ తాబేలు లాగా కాకుండా ఎప్పుడు మరి బయటికి ఓపెన్గా ఉండి మనం వాటన్నిటికీ ఇంద్రియ ప్రలోభాలకు గురవుతాం. సో ఇది ఎలా అయితే అవసరం లేనప్పుడు తన యొక్క అవయవాలను లోపలికి తీసుకువెళ్తుందో అలా స్థితప్రజ్ఞుడు కూడా ఇటువంటి ఇంద్రియ ప్రలోభాలన్నిటికీ గురి కాకుండా మనస్సును కంట్రోల్ చేసుకుంటాడు అని చెప్పి చక్కగా ఒక ఎగ్జాంపుల్ కూడా చెప్పారు. ఎలా ఉంటామప్ప ఏమి మనం ఎఫెక్ట్ అవ్వకుండా అని మనకు డౌట్ వస్తే ఇదిగో ఈ ప్రశంసలు నిందలు చేయకుండా ఎలా ఉంటాం కనిపిస్తే అనుకుంటాం కదా. మరి అతను ఈ రకంగా అనవసరపు విషయాలు ఆలోచించకుండా మైండ్ని కంట్రోల్ చేసుకుంటాడు అని చెప్పి చెప్తున్నారు. తనకు అవసరమైన పని తన డ్యూటీని తను చేస్తాడు. మిగిలిన విషయాల్లో అన్నెసెసరీ ఆలోచన లేకుండా మైండ్ని కంట్రోల్ చేసుకుంటాడు. ఏది తాబేలు కనుక అవసరం లేనప్పుడు ఆ తలను అన్నీ ఎలా అయితే చిప్పలోకి తీసుకువెళ్ళిపోతుందో అతను కూడా అనవసరపు విషయాల పట్ల మనస్సును వెళ్ళనివ్వడు, కంట్రోల్లో పెట్టుకుంటాడు. విషయా వినివర్తంతే నిరాహారస్య దేహినః రసవర్జం రసోప్యస్య పరం దృష్ట్వా నివర్తతే. సో ఇలాంటి ఇంద్రియ భోగాల నుంచి నిగ్రహించినా కూడా
ఇంద్రియార్థాల మీదే ఉందనుకోండి, పైకి మీరు అయితే నేను నిగ్రహించుకుంటాను అని చెప్పేసి మనం ఆ, ఇప్పుడు మనసంతా దాని మీదే పెడితే టీవీ చూడను చదువుకుంటాను అని పక్క రూమ్లో కూర్చుని ఏమి సౌండ్లు వస్తున్నాయి, ఏం డైలాగ్స్ వస్తున్నాయి, ఏం జరుగుతుందబ్బా సీరియల్లో అంటూ మైండ్ అక్కడే పెడితే మనం పేరుకి టీవీ ముందు కూర్చోకపోయినా ఇంకా ఉపయోగం ఏముంది? మరి అలాంటి వాళ్ళు మరి ఇంకా మనస్సంతా ఇంద్రియార్థాల మీదే ఉంది, ఆ టీవీ మీదే ఉంది. కానీ ఎవరైతే అత్యున్నత రసాస్వాదన ద్వారా ఇలాంటి కర్మలన్నీ కూడా అంతరింప చేసుకుంటే వాళ్ళు స్థిరత్వంతో ఉండగలరు. సో నిజంగా మనం కంట్రోల్ చేసుకోగలిగినప్పుడే మనం మన పని మీద కాన్సన్ట్రేట్ చేయగలం కదా. సో అది చెప్తున్నారు. సో మైండ్ని పైకి పోని మానేసాను అనుకున్నంత మాత్రం చాలదు, మనస్సుతో నువ్వు దాన్ని కంట్రోల్ చేసుకోవాలి. శారీరకంగా ఏదో మీరు పక్క రూమ్లో కూర్చొని నేను టీవీ చూడటం లేదు చదువుతామని పుస్తకం మీద పేరుకి కళ్ళు దాని మీద ఉన్న మైండ్ చెవులు అన్నీ ఇక్కడ ఉంటే ఇంక నువ్వు చేస్తున్నట్లే. సో మైండ్ని కంట్రోల్ చేసుకోవాలి. అప్పుడు నువ్వు టీవీ రూమ్లో ఉన్నా కూడా నీ యొక్క పుస్తకం మీదే నువ్వు దృష్టి పెట్టగలుగుతావు. నీ మైండ్, ఎందుకంటే ఎగ్జాంపుల్స్ చెప్పుకుంటాం కదా. ఇప్పుడు మనం టీవీ సీరియల్ ఎంతో ఇంట్రెస్ట్గా చూస్తున్నప్పుడు పక్కన వాళ్ళు ఏదైనా చెప్తున్నా మన చెవిలోకి బుర్రలోకి ఎక్కదు. వాళ్ళు మన భుజం ఊపి నిన్నే అడిగేది మాట్లాడడం ఏంటంటే ఏమిటన్నా వినపడలేదంట. ఎందుకు వినపడలేదు? వాళ్ళు మన పక్కనే కూర్చున్నారు, మన మైండ్లోకి వెళ్ళలేదు కాబట్టి మనకు వినపడలేదు. సో మైండ్ దానిని ఎంటర్టైన్ చేయలేదు. సో మనస్సును కంట్రోల్ చేసుకుంటే ఏదైనా సాధ్యం. కాబట్టి మైండ్ని మనం కంట్రోల్ చేసుకోవాలి. ఇంద్రియ భోగాల నుంచి మనం శారీరకంగా మనం దూరమైనా మనస్సును దూరం చేసుకోలేకపోతే ఆ కోరికలు అనేవి పోవు. కాబట్టి ఆ మాట ఇక్కడ చెప్తున్నారు. సో ఇంద్రియాలని మనస్సుని కూడా కంట్రోల్ చేసుకోవాలి. సో ఇక్కడ ఆపుదాము. నెక్స్ట్ శ్లోకా నుండి రేపు చూద్దాం. ఓకే, హరే కృష్ణ. హరి అది ఇక్కడ ఇంద్రియాలు బలవంతాలు దృఢాలు చాలా స్ట్రాంగ్ పవరు. వాటిని అదుపు చేయాలని ప్రయత్నించే విచక్షణాపూర్ణుడి మనస్సును కూడా అవి హరించగలవు అంటూ ఇంద్రియాల యొక్క ఎఫెక్ట్ ఎలా ఉంటుందనేది చెప్తున్నారు. సో రేపటి క్లాస్లో చూద్దాము. హరే కృష్ణ. అందరికీ మరి క్లాస్కి వచ్చినందుకు ధన్యవాదాలు.